މީހުންގެ ދީލަތިކަމަށް ބަރޯސާ ނުވެ، އަމިއްލަ މަސައްކަތުން އެމީހެއްގެ ދިރިއުޅުމުގެ ޚަރަދުތައް ހަމަޖައްސާ މީހަކީ ހަމަ ގައިމުވެސް އެކަމަށްޓަކާ ފަޚުރުވެރިވުން ހައްގު މީހެއް. އެފަދަ މީހުންނަކީ މުޖްތަމަޢަށް ފައިދާހުރި އަދި މީހުންގެ މެދުގަ ގަދަރު ލިބިގެންވާ ބައެއް. އެހެނީ ގައުމެއް ކުރިއަރާ ދިޔުމުގެ އެންމެ ބޮޑު އަސްލަކީ އެބައެއްގެ މަސައްކަތްތެރިކަމާ އުފެއްދުންތެރިކަން. މި މޭރުމުން ބަލާނަމަ، މަސައްކަތް ކުރެވޭ އުމުރުގެ އާބާދީގެ ތެރެއިން ބަޔަކު ނަމަވެސް އަތް އުރާލައިގެން ތިބޭނަމަ، އެ ގައުމެއްގެ ކުރިއެރުމުގަ އެކަން ބުރައަކަށް ވެގެންދޭ. އަދި މިގޮތުން ބޭކާރު ކުރެވޭ ވަގުތަކީ ޚުދު އެމީހެއްގެ ކުރިއެރުމާ ބާއްޖަވެރިކަމަށް އެޅޭ ހުރަހަކަށް ނޫނީ ނުވާނެ. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން އެންމެ ކަންބޮޑުވާ އެއްކަމަކީ، ވަޒީފާއެއް ނުވަތަ މަސައްކަތެއް ނެތި އުޅޭ ޒުވާނުންގެ އަދަދު ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން އަންނާތީ. ސުވާލަކީ، މިކަން މިހެން މެދުވެރިވަމުން މި ދަނީ ކީއްވެގެންތޯ؟ ޒުވާނުންނަށް އެކަށޭނެ ވަޒީފާގެ ފުރުސަތާ މަސައްކަތުގެ މާހައުލެއް ނެތީތޯ؟ ޒުވާނުންގެ ކިބާގަ މަސައްކަތުގެ ރޫހާ ހުނަރު ނެތީތޯ؟ ނޫނީ މަސައްކަތަށް ނިކުތުމުގެ މުހިއްމުކަން ޒުވާނުންނަށް ވިސްނާދެވިފަ ހަމަ ނުވަނީތޯ؟ މިއަދު ސައްލާގަ އަޅުގަނޑުމެން ބަލާލާނީ ޒުވާނުން މަސައްކަތާ ވަޒީފާތަކަށް ނުކުމެ، އެ މަސައްކަތުގެ މައިދާނުގަ ކުރިއެރޭނެ ގޮތުގެ މައްޗަށް. އައްސަލާމު ޢަލައިކުމް. ދިވެހިންގެ އިޤްތިޞާދީ ސައްލާއަށް މަރުޙަބާ. އަޅުގަނޑަކީ އަބްދުﷲ ވަހީދު. މި ޕްރޮގްރާމަކީ ޔޫއެންޑީޕީއާ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާ ދިވެހިރާއްޖޭ ގައުމީ ޔުނިވަރސިޓީ، އެމްއެންބީސީ އަދި އެފްޖޭއެސް ކޮންސަލްޓިން ގުޅިގެން ތައްޔާރުކޮށްފައިވާ ޕްރޮގްރާމެއް. ދިވެހިންގެ އިޤްތިޞާދީ ސައްލާ ސްޕޮންސަރކޮށްފަ ވަނީ ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަނުން. މިއަދުގެ ސައްލާގަ އަޅުގަނޑުމެން މަޝްވަރާކޮށްލާ މައުޟޫޢަކީ މަސައްކަތުގެ މައިދާނުގަ ޒުވާނުން. އެގޮތުން މިއަދުގެ ސައްލާގެ ޕެނަލިސްޓުން އަޅުން ތިބޭފުޅުންނަށް ތައާރަފްކޮށް އަރުވާނަން. އެންމެ ފުރަތަމަ މިއިންނެވި ފަސީހު، ފަސީހުއަކީ ސީ ހައުސްގެ ޕާޓްނަރެއް. އަދި މީގެ އިތުރުން މީހުން ބިނާކުރުމުގެ ދާއިރާއިން މަތީ ތައުލީމް ހާސިލް ކުރައްވާ، އެ ދާއިރާގެ 13 އަހަރު ދުވަސް ވަންދެން މަސައްކަތް ކުރައްވާފައިވާ ބޭފުޅެއް. ދެން މިއިންނެވީ ޣާލީ މުރްތަޟާ. ޣާލީއަކީ މިނިސްޓްރީ އޮފް ޓޫރިޒަމް، އާޓްސް އެންޑް ކަލްޗަރގެ އެސިސްޓެންޓް ޑިރެކްޓަރ. ޣާލީއަކީ ޓޫރިޒަމްގެ ދާއިރާއިން މަތީ ތައުލީމް ހާސިލް ކުރައްވާފަ، އަދި އެ ދާއިރާގަ މީހުން ބިނާކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރައްވާފަ ބޭފުޅެއް. ދެން މިއިންނެވީ މުޙައްމަދު ހާޝިމް. ހާޝިމްއަކީ ހުނަރު ޕްރޮގްރާމްގެ ސީއީއޯ އަދި ސިވިލް އިންޖިނިއަރގެ ދާއިރާއިން މަތީ ތައުލީމް ހާސިލް ކުރައްވާ، ވޮކޭޝަނަލް ދާއިރާއިން މީހުން ތަމްރީން ކުރުމުގަ 20 އަހަރަށްވުރެން ގިނަ ދުވަސް ހޭދަކުރައްވާފަ ބޭފުޅެއް. ދެން މިއިންނެވީ އިސްމާއިލް އަދްހަމް. އަދްހަމްއަކީ ތްރީއޭ ގްރޫޕްގެ އެޗްއާރް މެނޭޖަރ، ވިޔަފާރީގެ ރޮނގުން މަތީ ތައުލީމް ހާސިލް ކުރައްވާފަ، އަދި ފާއިތުވެ ދިޔަ 10 އަހަރުން ފެށިގެން އެ ދާއިރާގަ މަސައްކަތް ކުރައްވަމުން އަންނަ ބޭފުޅެއް. މިއަދުގެ މައުޟޫޢަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އަޅުގަނޑުމެންގެ ތެރޭ ދެކެވޭ ވާހަކައެއް ޒުވާނުން މަސައްކަތުގެ ތެރެއަށް ނުނިކުންނަ ވާހަކަ. އިނގޭތޯ؟ ކީއްވެގެންތޯ ތިބޭފުޅުންނަށް ގަބޫލުކުރެވޭ ގޮތުގަ މިހެން މިވަނީ ޒުވާނުން ވަޒީފާއަށް ނުނުކުންނަނީ؟ އަޅުގަނޑު ދަންނަވާނީ ޒުވާނުން މަސައްކަތަށް ނިކުތުމުގެ މުހިއްމުކަން އަސްލު ޒުވާނުންނަށް ރަނގަޅަށް އަންގާދެވިފަ ނެތީއޭ. އެހެން ގޮތަކަށް ދަންނަވަންޏާ، އެހެން ވަސީލަތްތަކަކުން ޒުވާނުންނަށް މަސައްކަތް ނުކޮށް އުޅެވޭ ކަހަލަ ގޮތްތަކެއް ހަމަޖެހިފަ އޮންނާތީއޭ. އެ އަޅުގަނޑު ދަންނަވަނީ. އޭގެ އިތުރުން މި އަޅުމެންގެ މުޖުތަމަޢުގަ ޒުވާނުންނަށް ވަޒީފާގެ ފުރުސަތުތަކާ ބެހޭ ގޮތުން މި ހޭލުންތެރިކަން ވެސް ރަނގަޅަށް އިތުރު ނުކުރެވި މި އޮންނަނީ މި އަޅުން ދެކޭ ގޮތުން. އިނގޭތޯ؟ އެތައް ބައިވަރު ފުރުސަތެއް ހުންނަ އިރުގަ އަޅުމެންގެ ތެރޭގަ މި ތިބި ޒުވާނުންނަކަށް ނޭނގޭ ކޮން ކޮން ފުރުސަތުތަކެއް ކަމެއް ހުރީކީއެއް. އެއީ ވެސް ވަރަށް ބޮޑަށް ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުން ދެކެނީ. އަޅުގަނޑަށް ހީވަނީ މި އަނެއް ކިޔަވާދޭ ތަންތާގެޔާ ނޫނީ ހުރިހާ މަދުރަސާތަކުގެޔާ މި ކިހާ ވަރެއްގެ މުހިއްމު ކަމެއް ކަމަށް ކުދިންނަށް ދަސްކޮށްދޭންވީ ކަންނޭނގެ މީ، މި އަޅުގަނޑުމެންގެ އަމިއްލަ މަސައްކަތުން ހޯދާ އެއްޗަކީ ކިހާ ވެލިއު. އޭތި އިނގޭ ދުވަހުން ފެށިގެން އަޅުގަނޑަށް ހީވަނީ މުޅިން ހަމަ ޓޭބަލް ޗޭންޖް ވެގެން ހަމަ ޒުވާނުންނަކީ އެމީހުން ހޯދާ ނޫނީ ކުރާ މަސައްކަތުން އެމީހުންގެ އާމްދަނީއާ ނޫނީ އެހެނިހެން ހަރަދުތައް ހިފަހައްޓާ. އޭތި އަދި އަޅުގަނޑަށް ހީވަނީ އެހާ ބޮޑަށް ކުދިންނަށް ނޭނގެނީހެން ނޫނީ ޒުވާނުންނަށް އަދި މިހާރު ނޭނގެނީހެން. އެކަމް އޭތި އަޅުގަނޑަށް ހީވަނީ ސްޓަޑީސްގެއާ ކަރިކިއުލަމްގެއާ މި ހުރިހާ އެއްޗެއްގަ އަޅުމެން ކޮންމެސް ވަރަކަށް އަނެއް ހިމަނައިގެން އެ ކުރިއަށް ގެންދިއުން ކަންނޭނގެ އެންމެ ބުއްދިވެރި މިވަގުތުން ފެށިގެން ވެސް. ދެން އަޅުގަނޑު އެ އެއްޗެއް އެޑް ކޮށްލާނަން. މިސާލަކަށް ކަރިކިއުލަމް މިސާލަކަށް ސްކޫލުން އެޑް ކުރުމުގެ އިތުރަށް އަދި ޕޭރެންޓުން ވެސް އެބަ ޖެހޭ ކަންނޭނގެ އެމީހުންގެ ކުދިން އެކަމަށް ތަންކޮޅެއް ބޮޑަށް އަހުލުވެރިކޮށް ޒިންމާ ކުރުވަން. މިސާލަކަށް ޕޭރެންޓުން އަބަދު ސަޕޯޓް ކޮށްދޭން ނުތިބޭނެކަން، މިސާލަކަށް އެމީހުންގެ އޭޖް ވަކި ހިސާބަކަށް ދިޔާމަ ޒިންމާދާރު ކުރުވާ، މިސާލަކަށް ކޮންމެ ކުއްޖަކު ވެސް ފިރިހެން ކުއްޖަކު ވެއްޖިއްޔާ އެބަ ބޭނުންވޭ 18 އިޔާސް ވާއިރަށް އާންމުކޮށް ހުރިހާ ކުދިން ކަހަލަ ގޮތަށް ސައިކަލެއް. ސައިކަލް ގަންނަން މިސާލަކަށް އެޓްލީސްޓް އެ ދުވަހުން ފެށިގެން އެ ކުއްޖާ ވަޒީފާއަކަށް ގޮސް ސޭވް ކޮށްގެން ސައިކަލަށް ސޭވްކޮށް އެކަހަލަ ގޮތަކަށް މި މައިންބަފައިން މިސާލަކަށް ކުއްޖާ ސައިކަލް ބޭނުންވާއިރަށް ސައިކަލް ގަނެނުދީ އެކަހަލަ ކަންތައްތައް ވެސް ކުރުވާ އެކަހަލަ ގޮތަކަށް ޒިންމާދާރު ކުރުވީމަ ހީވަނީ ފުދޭވަރަކަށް ރަނގަޅުވެގެން ދާނެ ކަންތައް. ސޮސައިޓީއާ އެއްކޮށް ދެއްތޯ؟ ސޮސައިޓީއާ އަޅުގަނޑުމެންގެ މަދަރުސާޔާ އެހެން މުޅި މާހައުލު މިހެން ބަދަލުވެގެން ނޫނީ ފަޒިޔާ ވިދާޅުވިހެން މިއެއް ހައްލެއް ނުލިބޭނެ އަޅުގަނޑަށް ހީވަނީ. ދެން ބައެއް ބޭފުޅުން ވިދާޅުވާ އަޑުއަހަން އިނގޭތޯ، ބައެއް ޒުވާނުން މަސައްކަތަށް ނުނިކުންނަނީ ފައިސާ އެ މީހުން ޚަރަދު ކުރާނެ، ޒުވާނުން ޚަރަދު ކުރާނެ ފައިސާ އެހެން ގޮތްގޮތުން ލިބޭތީވެޔޭ އިނގޭތޯ. އެކަމަކުވެސް ޒުވާނުން ވަޒީފާއަށް ނުކުތުން އެއީ މުހިއްމު ކަމެއްގެ ގޮތަށް ތިބޭފުޅުން ދެކިލައްވަންތޯ؟ އަޅުގަނޑަށް ހީވަނީ އަސްލުގަ އަޅުމެން ކޮށްލަންޖެހޭ ސުވާލަކީ އެހެނިހެން ގޮތްގޮތުން ފައިސާ ނޫނީ ތަނަވަސްކަން ލިބިފަ ހުރި ކުއްޖަކު ވެއްޖެއްޔާ، އެ ކުއްޖަކަށް ދަސްވެފަ އެބަހުރިތޯ އެ ފައިސާ ލިބޭނެ ގޮތެއް ނެތް ދުވަހަކުން އެ ކުއްޖަކު އެ މުޖްތަމަޢު ތެރޭގަ އުޅޭނެ ގޮތެއް އެ ކުއްޖާ ހަމަޖެހިފަ އިންތޯ ނޫނީ އެ ކުއްޖާއަށް އިނގޭތޯ އޭނަ އަމިއްލައަށް ސަވައިވް ވާން. އެކަ މަސައްކަތެއް ނޫނީ ހުނަރެއް އުނގަންނާ ދެވިފަ ހުންނަން ޖެހޭނެ. އެހެން ގޮތްގޮތުން އޭނައަށް އާމްދަނީ ނޫނީ ފައިސާ ލިބޭ ކަމުގަ ވިޔަސް އެ އެއްވެސް ކަމަކީ އަބަދަށް މި ދެމިއޮންނާނެ ކަމެއް ނޫން. އެކަން އަޅުމެން އެންމެންވެސް ގަބޫލު ކުރަން ޖެހޭނެ. އަޅުމެން އޭގެ އިތުރުން އަޅުން ދަންނަވާލަން ބޭނުންވާ ވާހަކައީ ޒުވާނެއްގެ ހައިސިއްޔަތުން އެންމެ މުހިއްމު ކަމަކަށް، އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނީ މިނިވަންކަން ހެން. އެގޮތުން އެ މާލީ ގޮތުން ވެސް އެ މިނިވަންކަން އެހެން ބައެއްގެ މައްޗަށް ބަރޯސާ ނުވެ ލިބުމަކީ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކަށް ވާނެ ކަންނޭނގެ ޒުވާނެއްގެ ހައިސިއްޔަތުން. އެހެންވީމަ އެ ފައިސާ އެހެން ގޮތްގޮތުން ނުލިބޭ ދުވަހަކުން ވެސް އެ ކުއްޖަކަށް އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭނެ ގޮތެއް އަސްލުގަ މި އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ފަސޭހަކޮށް ފައިސާ ހޯދުމުގަ މި ދިމާ މިސާލު އަޅުގަނޑުމެން ހިނގާ ވިސްނާލަމާ، އަޅުގަނޑުމެންގެ ކޮންމެސް ބެލެނިވެރިޔަކު އަޅުގަނޑުމެންގެ އެ ދަރިފުޅަކަށް މި އެހީތެރި ވަނީ ފައިސާ ގޮތުން މިސާލަކަށް. އެ ފައިސާ ހޯދުމަށް އެ ބެލެނިވެރިޔަކު އެ ކުރާ މަސައްކަތް ކިހާވަރަކަށް ދާ އޮހޮރުވައިގެން ކިހާ ވަގުތެއް މަސައްކަތު މާހައުލުގަ އުޅެގެންތޯ އެ ލިބިފަހުރި ފައިސާއެއް ނޫނީ ތަނަވަސްކަމެއް ލިބިފައި އޮތީ. އެ ތަނަވަސްކަން އެ އަޅުގަނޑުގެ ދަރިފުޅަށް، އަޅުގަނޑުގެ ލޯބިވާ ދަރިފުޅަށް އޭތި އެ ދަސް ނުކޮށްދޭ ކަމަށް ވަންޏާ ކިހިނެއްތޯ އޭތި ސަސްޓެއިން ކުރާނެ؟ އެ ދެމެހެއްޓޭނެ ގޮތުގަ އެ އެހެއްގެ ވާހަކަ އެ ވިޔަފާރިއެއް ވެސް ވާހަކަ ކުރިއަށް ގެންދާނެ. އަޅުގަނޑު އަނެއްކާވެސް އަހާލަން ބޭނުންވަނީ ތިބޭފުޅުންގެ ތަޖުރިބާގަ ޒުވާނުން މަސައްކަތަށް މި ނުކުންނަ ޒުވާނުންގެ މަދުވަނީ މަސައްކަތުގެ އަޚްލާގުތޯ ނޫނީ މަސައްކަތުގެ ހުނަރުތޯ؟ މަސައްކަތުގެ ހުނަރުވެސް އަޅުގަނޑު ދަންނަވާނީ ދަށޭ. ހުނަރުވެސް ނެތޭ. މި ސްކޫލް ދައުރުގަ ވެސް ހުނަރު އެބަ ލިބިގަންނަން ޖެހޭ. ލިބިގަނެވޭނެ ގޮތްތަކެއް ވެސް އެބަ އޮތްކަންނޭނގެ. އެ ވެސް ބޭނުންކޮށް ކުރެވިއްޖިއްޔާ ހީވަނީ މުސްތަގުބަލަށް އެޅޭ ރަނގަޅު ފިޔަވަޅެއް ކަންނޭނގެ. މިސާލަކަށް މި ސްކޫލް ދުވަސްވަރު އެޓްލީސްޓް 2 އަވަރސް ނުވަތަ 1 އަވަރ ނަމަވެސް މަސައްކަތް ކޮންމެސް ތަނަކުން ވަގުތީ މަސައްކަތެއް ނަމަވެސް ހޯދާލާ މަސައްކަތް ކޮށްލެވޭ ނަމަ، އެ ކުއްޖާ ވަރަށް ގިނަ އެއްޗެހިތަކެއް ދަސްވެގެން ހިނގާދާނެ. މިސާލަކަށް ހަމައެކަނި ފައިސާއެއް ނޫން ލިބޭނީކީ، މުސްތަގުބަލަށް މިސާލަކަށް އެ ކުއްޖަކު އެހެން މީހުނާ އެއްކޮށް މަސައްކަތް ކުރުމުގެ ހުނަރު ދަސްވެގެން ހިނގާދާނެ. ވަޒީފާއަކަށް ތައްޔާރު ވަޒީފާއެއް ހޯދާނެ ގޮތް ދަސްވެގެން ހިނގާދާނެ. ވަޒީފާއެއްގެ މުހިއްމުކަން، ވަޒީފާއަކުން އެ ލިބޭ ފައިސާ ނޫނީ އެހެން އެއްޗަކުން ވެސް އެ ލިބޭ ހިތްހަމަޖެހުން ވެސް އިނގޭނެ ކުރިއަށް އޮތްތަނުގަ. މިސާލަކަށް ފައިސާ ލިބިގެން ތިމަންނަ ޣާލީ ބުނުއްވި ގޮތަށް ފައިސާ ލިބިގެން އެ ލިބޭ މިނިވަންކަން ވެސް ލިބޭނެކަން. އެކަހަލަ ވަރަށް ގިނަ ހުނަރުތަކެއް އެބަ ދަސްވެގެންދޭ. ސްކޫލް ދުވަސްވަރު މިސާލަކަށް ވަޒީފާ ނުވަތަ ކޮންމެސް ވަގުތީ ކަމެއްގަ އުޅެފިއްޔާ. އަޅުގަނޑަށް ހީވަނީ ވަޒީފާގެ އަހުލާގު ހެން އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވާ ގޮތުގަ އަހުލާގަކީ އަޅުގަނޑަށް ހީވަނީ އެހެން ހުނަރާއި ހުރިހާ އެއްޗެއް ދަސްކުރުމުގެ އަނެއް ފައުންޑޭޝަން ނޫނީ ހަމަ ބޭސް. ސޯ، އަޅުގަނޑުމެންނަށް މިހާރު ވާގޮތަކީ ގަޑިއަށް މި މަސައްކަތަށް ދިޔުމަކީ އެހާ މުހިއްމު ކަމެއް ނޫން. ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓު، 5 ވަރަކަށް މިނެޓު ލަހުން ދިޔުމަކީ ހަމަ އަޅުގަނޑުމެންނަށް ގިވަން އިނގޭތޯ އާންމުކޮށް ހަމަ އެއީ ލަސްވުމަކަށް ނުދެކެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ސޮސައިޓީ އެކަހަލަ ގޮތަކަށް މިހާރު މިއޮތީ ވިސްނިފަ. އެހެންވީމަ އޭތި ބަދަލުކޮށްލަން އަޅުގަނޑު. ސޯ، ހުރިހާ ޒުވާނުންގެ ވެސް ނޫނީ ހުރިހާ ވަޒީފާ އަދާ ކުރާ މީހެއްގެ ހުންނަން ޖެހޭ ބޭސިކްއަކީ ވަޒީފާގެ އަޚުލާޤު. އަޚުލާޤު ލިބިއްޖެ އަޅުގަނޑަށް ހީވަނީ އެ ދަސްކުރުމަކީ ވަޒީފާގެ މާހައުލުގަ އެހެން މީހުންނާ ގުޅުމާ، އަނެއް ވަޒީފާއަށް ނުކުތުމާ، ވަޒީފާގެ ހުނަރު ދަސްކުރުމަކީ އެއީ ކުރެވޭނެ ކަމެއްހެން. ބޮޑަށް އަޅުގަނޑުމެންގެ ކަލްޗަ ނޫނީ ވަޒީފާގެ އަޚުލާޤުގެ ކަލްޗަ ބިލްޑް ކުރަން އަޅުގަނޑުމެން އަނެއް ޖެހެނީ މިހާރު. އަޅުގަނޑުމެން ދެން ކުޑަ ބްރޭކެއް ނަގާނަން. ބްރޭކަށް ފަހު އޯޑިއެންސްގެ ފަރާތުން ސުވާލާ ޚިޔާލު ހުށަހަޅާލުމުގެ ފުރުސަތު އަރުވާނަން. 2015 ވަނަ އަހަރު ތިބާ ހުންނާނީ ކޮން ހިސާބެއްގަ؟ އަހަރެން ހުންނާނީ ސާސް ކަޕް ލަނޑުދަނޑިތައް ހާސިލު ކޮށްފައިވާ ރާއްޖެއެއްގަ. އެއީ އަހަރުމެންގެ ހައްގެއް. ދިރިއުޅުން އާރާސްތުކުރުމަށްޓަކާ އަހަރުމެންނަށް ކުރެވިދާނެ ކިތަންމެ ކަންކަމެއް އެބަހުރި. ކުޑަކަމަކުން ވެސް ހެޔޮ ބަދަލެއް ގެނެވިދާނެ. އެއީ އަހަރުމެން އެންމެންގެ ޒިންމާއެއް. އެކަންތައްތައް ހާސިލު ކުރަމާ ބަހީ. މި މެސެޖް ގެނެސްދިނީ އަލިފްދާލާ އެސްޓީއޯ ގުޅިގެން. ޕްރޮގްރާމަށް މަރުޙަބާ. މިހާރު އަޅުގަނޑުމެން ފުރުސަތު މި ހުޅުވާލަނީ އޯޑިއެންސަށް ސުވާލެއް ނުވަތަ ޚިޔާލެއް އޮތްނަމަ. ޒުވާނެއް ވަޒީފާއަކަށް ކުރިމަތިލާއިރު ނޫނީ ނުކުންނައިރު އިސްކަން ދެނީ ކޮން ކަންތައްތަކަށްތޯ އަދި އިސްކަން ދޭން ވާނީ ކޮން ކަންތައްތަކަށްތޯ؟ އެ ކުއްޖެއްގެ ކެރިއަރ ބިލްޑް ކުރުމަށްޓަކާ އެ ކުއްޖެއްގެ ސްކޫލް ހަޔާތުން ފެށިގެން ވެސް އެބަ ވިސްނަން ޖެހޭ. އެ ކުއްޖަކު ކުރާ ހިތްވަނީ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ؟ ދާން ބޭނުންވަނީ ކޮން ދާއިރާއަކުންތޯ އެ ކުއްޖަކު ކުރިއަށް ދާން ބޭނުންވަނީ؟ އެ ކުއްޖަކު، އަޅުގަނޑު އެހެން މި ދަންނަވާ އެއް ސަބަބަކީ، އެ ކުއްޖަކު އެ ކުރާ ހިތްވާ މަސައްކަތެއް ކޮށްގެން ނޫނީކާއި ފަސޭހައެއް ނުވާނެ އެ ކުއްޖަކު ކުރިއަށް ދާކަށެއް، އެ ކެރިއަރ ބިލްޑް ކުރާކަށެއް. ބައެއް ފަހަރަށް މަންމަ ބުނީތީވެ، ބައްޕަ ބުނީތީވެ، ނޫނިއްޔާ މައިންބަފައިން ޒަމާނުއްސުރެ ކުރަމުން އަންނަ ވިޔަފާރިއަކަށް އެމީހުން އެ ކުދިން ވައްދަން ވެގެން މަޖުބޫރު އެބަ ކުރޭ ބައެއް ފަހަރު އެ ކުދިންނަށް އެ ދާއިރާއަކުން އެ ކުއްޖަކު މަތީ ތައުލީމަށް ދިއުމަށް ވެސް. އެހެން ބޭފުޅެއް އިތުރުކޮށްލަން ބޭނުންތޯ އެ އެއްޗެއް؟ އަޅުގަނޑު އަނެއް ސީދާ ސުވާލަށް ދާ ކަމަށް ވަންޏާމު، އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ނޫނީ މި މަސައްކަތް ދޭ ފަރާތުން މި ބަލަނީ ކުއްޖާގެ ކިހާ އިންޓްރެސްޓެއްތޯ އެ ޖޮބަށް ހުރީ. ހާޝިމް އެ ވިދާޅުވިހެން ފުރަތަމަ މި ކުއްޖާ އެ ހިސާބަށް އައުމަށް ކުރަންޖެހޭ ކަންތައްތަކެއް ހާޝިމް އެ ވިދާޅުވި ވަރަށް ކްލިއާކޮށް. އަޅުގަނޑަށް ހީވަނީ ވަޒީފާ ދޭ ފަރާތުން މި ބަލަނީ ކޮން އިންޓްރެސްޓެއްތޯ، ކިހާ މަސައްކަތުގެ އަހުލާގާ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކޮށްފަ ހުރީ، މި ދެންނެވީ ސްކޫލްގަ ކޮންކަހަލަ ދާއިރާތަކެއްތޯ، އެކްސްޓްރާ ކަރިކިއުލާ އެކްޓިވިޓީސް ކޮންކަހަލަ ކަންކަމެއްގަތޯ ބައިވެރިވެފަ ހުރީ. މި ހުރިހާ އެއްޗަކަށް އެ ކުއްޖާގެ އަނެއް ލީޑަޝިޕް ކޮލިޓީސްއާ މިކަހަލަ އެއްޗިތައް އަޅުމެން އަނެއް ވަޒީފާ ދޭއިރު އެ ކެންޑިޑޭޓެއް ގާތް ބަލަން ބޭނުންވަނީ ނޫނީ އެ ކެންޑިޑޭޓެއްގެ ގައިގަ ހުންނަން ބޭނުންވަނީ އެކަހަލަ ސިފަތަކެއް. ސޯ، އެ ކުއްޖަކު އަނެއް ފުރަތަމަ ވަޒީފާއަށް ކުރިމަތިލާއިރު ނޫނީ އެ ކުއްޖާ ގައިގަ ހުންނަން ޖެހޭނެ އެކަހަލަ ސިފަތަކެއް. އެހެން މި ވަޒީފާ ދޭ ފަރާތުން ބޮޑަށް ބައްލާނީ އެކަހަލަ ކަންތައްތައް. އަނެއްކާވެސް އަޅުގަނޑު އޯޑިއެންސަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު ސުވާލު އަމާޒުކޮށްލާނީ ފަސީހު. ފަސީހު ސްކޫލް ދައުރުގަ ކިޔެވުމުގަ އުޅުނުއިރު، ކިޔެވުން ނިންމާލާ ކުރާނެ މަސައްކަތަކާ މެދު ވިސްނަމުން ދިޔައިރު، ކޮންކޮން ފަރާތެއްގެ އިރުޝާދާ އެހީތެރިކަމެއްތޯ ލިބުނީ؟ އެކަށީގެންވާ ކެރިއަރ ގައިޑެންސް ލިބުންތޯ؟ ސްކޫލް މުޅިން ނިމުނު އަޅުގަނޑަކަށް ވެސް ނޭނގެ މި ކިހިނެއްކަމެއް އަޅުގަނޑު ވެސް ހަމަ މި ދާނީ ކިހިނެއްކަމެއް ވެސް އަސްލު ނޭނގެ. އެހެންނަމަވެސް ވަޒީފާއާ ހަމަޔަށް، ވަޒީފާއަކަށް ފުރަތަމަ ދިޔައިމަ އެހިސާބުން ފެށިގެން މި އެނގެނީ މި ހަމަ ތިރިން އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ގޮތަށް މި ހަމަ ވަޒީފާގެ ދަށުން މި އެންމެ ތިރީ ވަޒީފާއިން ފައްޓައިގެން އެބަ ހުރިކަން ހަމަ މި މަޑުމަޑުން މަޑުމަޑުން އެންމެ ފުރަތަމަ ހަމަ މައްޗަށް ފުންމައިގެން އަރަން ހިފަން ނޫޅެ ހަމަ މަޑުމަޑުން އެބަ ހުރިކަން ވަޒީފާގެ ފުރުސަތުތަކެއް މި ހަމަ ކުރިއަށް ދިޔުމުގެ ފުރުސަތުތަކެއް އެބަ ހުރިކަން ރަނގަޅު މަސައްކަތް ކޮށްފިއްޔާ. ރަނގަޅު މަސައްކަތް ކޮށްފިއްޔާ މި ބުނަނީ ހަމަ ޑިސިޕްލިންއާ މި ހުރިހާ ކަމެއް ވެސް ރަނގަޅަށް ކޮށްގެން އެބަ ހުރިކަން ފުރުސަތު. އަޅުމެންނަށް ބައެއް ފަހަރު ފެނޭ ހަމަ އަނެއް ވަޒީފާއަށް ދާ އުމުރުގެ ކުދިން ވެސް ހަމަ އަނެއް މައިންބަފައިން އަތުން ލާރި އަތުލާތީވެ. ދެން އަދި މައިންބަފައިން ވެސް ހަމަ އެ ކުދިންނަށް ލާރި ދޭ. އެކަމާ ބެހޭގޮތުން ތިބޭފުޅުން ދެކެނީ ކޮން ގޮތަކަށްތޯ؟ ހަގީގަތުގަ މި އަޅުގަނޑެއް ޕާސަނަލީ އެންކަރޭޖް ނުކުރާނަން މި އެއްވެސް މައިންބަފަޔަކު ހިލޭ މި ދެންނެވީ އެއްވެސް އަގު ވަޒަން ނުކުރެވޭ ގޮތަކަށް އެ ދަރިފުޅަކަށް ފައިސާ ހަވާލު ކުރާކަށް އެގޮތަކަށް. އެ ކަމެއް މި އެ ކުއްޖަކަށް ޖެހޭނީ އެކަން އެޗީވް ކުރަން. މިސާލަކަށް ހާޝިމް ވެސް ވިދާޅުވެއްޖެ، މި އަޅުމެންގެ މިހާރު މުޖުތަމަޢު ތެރޭގަ މި ފެންނަނީ ކޮންމެ ކުއްޖަކު ވެސް އައިފޯނަކާ އައިޕެޑަކާ އެންމެ ފަހުގެ މި ހަމަ ޓެކްނޮލޮޖީގެ ގޮތުން ހަމަ މި އެންމެ ފަހުގެ ސާމާނު ގެންގުޅޭތަން މި ފެންނަނީ. އެއްވެސް ހާލެއްގަ އަޅުމެން ނުދަންނަވަން މި މައިންބަފައިން ކައިރީގަ އެކަހަލަ އެއްޗިހި ދަރިފުޅު އަތަށް ނުދޭށޭ ނޫނީ ހަދިޔާ ގޮތުގަ ނުދޭށޭ. އެކަމަކު އެއްޗީގެ އަގު ވަޒަން ކުރެވޭ ކަހަލަ ގޮތަކަށް މި ދިނިއްޔާ އެ ކުއްޖަކު އަސްލުގަ ކުރިއަށް އޮތްތާނގަ ވެސް އެކަހަލަ ކަންތައްތައް އެޗީވް ކުރަން މަސައްކަތް ކުރާނެ. އެހާ ފަސޭހައިން އެކަހަލަ ކަންތައްތައް ވާކަމުގަ ވަންޏާ، ވަޒީފާއެއް ގޮސްގެން އަމިއްލަ އާމްދަނީ ހޯދައިގެން އެ ބޭނުންވާ ތަކެތި ގަނެ ނޫނީ ކުރަން ބޭނުންވާ ކަންތައްތައް ކުރާކަށް ކޮންމެހެން މުހިއްމެއް ވެސް ނުވާނެ ހަގީގަތުގަ. އެހެންވީމަ އަސްލުގަ އަތަށް ފައިސާ ހަވާލު ކުރާ އިރުގަ އޭގެ އަގު ވަޒަން ކުރެވޭ ކަހަލަ ގޮތަކަށް ދިނުން ކަންނޭނގެ އޭގަ ބުއްދިވެރި. އަދި މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ މަސައްކަތާ ބެހޭގޮތުން ބައެއް ޒުވާނުންގެ ޚިޔާލު ހުރި ގޮތް. އަސްލު ޖޮބަކަށް ވަންނަން ބަލާއިރު، ވަރަށް ވަރކިން ކޮންޑިޝަންސް ރަނގަޅު މި އެހާ އޮޓޯކްރެޓިކް ގޮތަކަށް ނުހިނގާ ކަހަލަ ތަނެއް ބަލާނެ. އަޅުގަނޑުމެންގެ އޮޕީނިއަންސް ވެލިއު ކުރާ ކަހަލަ ތަނަކަށް ވަދެވޭތޯ ބަލާނެ. އަޅުގަނޑު ހަމަ ސޭމް ޖަވާބެއް ހަމަ ދޭނެ. އެއީ މިހާރު ބޮޑަށް ބޭނުންވާނެކީ އަނެއް އެ ހަމަ އެންމެ ޕްރޮފެޝަނަލްކޮށް މިހާރު ހަމަ ވަރކަށް އައިސް ހަމައެކަނި ވަރކް ކުރާކަށް ނޫން. ހަމަ ބޭނުންވާނެ ތަނުގެ މާހައުލު ވެސް އަޅުގަނޑުމެންނަށް ބޮޑަށް ފިޓްވާން. ދެން އަނެއް ބޮސް ވެސް އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ފިޓްވެގެން އަނެއް ކުރިއަށް ދިޔައިމަ ނޫނީ އަޅުގަނޑުމެންނަށް އެ ޖޮބްގަ ތިބެވުމުގެ ބޮޑު ގެރެންޓީ ކަމެއް އަޅުގަނޑުމެންނަކަށް ވެސް ނޯންނާނެ. އަޅުގަނޑުމެން އެތާ ކޮމްފަޓަބަލް ނުވަންޏަކާމުން. އެހެންވީމަ އަނެއް ވަރކިން ކޮންޑިޝަންސް ކޮމްފަޓަބަލް ވާންޖެހޭނެ ޖޮބަކަށް ދަންޏާމު. ފުރަތަމަ ވަޒީފާ ހަދަން މި ގަސްތު ކުރަނީ އެކަލަ މިކޮޅުން ޑިގްރީއެއް ހަދަމުން ހަމަ މިތަނުން ލިބުން އެންމެ ރަނގަޅު ވަޒީފާއެއް އަދާ ކުރަމުން. އޭރުން އަޅުގަނޑު ފަހު މާސްޓަރސްއަށް ދެވޭނެ ނޫންތޯ ހައިއެސްޓް އަނެއް ބޭރަށް ވެސް. އެގޮތަށް ހަމަ މަސައްކަތް ކުރަމުން މިދަނީ. މިހާރު ބައެއް ކުދިން މިސާލަކަށް މާ މޮޅުވެގެން އެމްޕްލޯޔަރސް ބޭނުން ނުވަނީ މިހުންނަ އަނެއް ޖޮބް ދޭން. މިސާލަކަށް އެކުދިން އަނެއް ސްކޮލަޝިޕަށް ދާނެތީވެ އެ ފިޔާ އިންނަނީ އެމީހުން ގޮސްދާނެ ކަމުގެ. އެހެންވެގެން އަސްލު އެމީހުންނަށް ޖޮބް ނުލިބިފަ މިހާރު ތިބީ. އިންޓާންޝިޕަކަށް ދާން އަޅުގަނޑެއް ނުވިސްނަން. އެއީ އަޅުގަނޑު ބޮޑަށް ބޭނުންވަނީ، އަޅުގަނޑު ބައެއްފަހަރު އަމިއްލަ މަސައްކަތެއް ވެސް ކުރަން ބޭނުންވޭ ދޯ. އެހެންވެ، ބޭނުންވަނީ ފުރަތަމަ އަޅުގަނޑު ބޭނުންވާ ދާއިރާއިން ކުރިއަށް ގޮސް، ވަކި ހިސާބަށް ގޮސް އަމިއްލަ މަސައްކަތެއް ފަށަން. އެއީ އަޅުގަނޑު ވިސްނާ ގޮތަކީ. އަނެއް އޭލެވެލް ނިންމާފަ ބޭނުންވަނީ ސްކޮލަޝިޕެއް ލިބޭތޯ ބޭރަށް ކިޔަވަން. ދެން އޭގެ ކުރިން އެކަމް ބޭނުންވޭ ޖޮބަކަށް ދާން. އެއީ ދެން ހިތަށް އަރަނީ އެކްސްޕީރިއެންސް ވަރަށް އިމްޕޯޓެންޓް ވާނެ. އެކަމް އެހެންވެގެން ދެން ޕްލަސް އެކަ ސެލަރީ ވެސް ލިބޭނެތޯ. އެހެންވެގެން އެކަމް. އަނެއް ބޮޑަށް އިންޓްރެސްޓް ހުންނަނީ މި މިސާލަކަށް މާކެޓިން ފީލްޑެއްގަ ވެއްޖެއްޔާ މިހެން ބޮޑަށް މީހުންނާ އިންޓަރެކްޓްވެ ބޮޑަށް އެކަހަލަ ފީލްޑެއް. ތަންކޮޅެއް ފަން އެންވަޔަރަމަންޓެއްގެ ޖޮބެއް. އެހެން ދެން އެ ޖޮބް ފަހުން، އެންމެ ފަހުން ލިބުން ޖޮބް އެހާ އެކަހަލަ ޖޮބެއް ނޫންވީމަ ކުއިޓް ކުރީ. ވަރަށް ފަހުން ވެސް ހަމަ ޖޮބެއް ލިބުން އެކަހަލަ ރިސޯޓް ލައިފް ޖޮބެއް. ދެން އެކަމު އޭގަ ރިސޯޓްގަ ދިރި އެކަ ލިވް ކުރަން ޖެހޭތީވެ ދެން އެޔަށް ނުދިޔައީ. އެހާ ބޮޑަށް ޕޭރެންޓްސް ހިތްހަމައެއް ނުޖެހޭ ރިސޯޓެއްގަ އުޅެފަ ޖޮބް އަދާކުރަން އެހެންވެގެން. އެހާ ބޮޑަކަށް މި މާލޭގަ ވޯކް ކުރާ ހިތެއް ނުވޭ އެއްވެސް ވަރެއް. ދެން މާލޭގަ މި ބުނީ މާލޭގަ އެހެން މި ރިސޯޓް ތަންތާ ދޯ ހަމަ ބޮޑަށް މަސައްކަތް ކުރާ ހިތްވަނީ. ކިޔަވަން ހުރި ކުއްޖަކާ ބަލާފަ ކާރު ދުއްވުން ދަށް މަސައްކަތެއް ދޯ؟ ޓެކްސީ ޑްރައިވަރަކަށް ވަރަށް ދަށް މަސައްކަތެއް ދޯ؟ އެންމެ ކުރާހިތް ނުވަނީ ބުނާނީ މާކެޓިން އެކަހަލަ ކަންތަކާ ބެހޭ ވޯކް އެންމެ ކުރާހިތް ނުވާ މަސައްކަތަކީ. ކިޔަވަން ހުރި ކުއްޖަކަށް ބަލާފަ ފާހަނަ ދޮވުން އެކަހަލަ ކަންތައް އެއީ ވަރަށް ދަށް މަސައްކަތް. ދެން ދޯ އޮބްވިއަސްލީ ކިޔަވަން ހުންނާނީ ކޮންމެސް ބޭނުމަކު. ދެން އެއަށްވުރެން ރަނގަޅު ޖޮބެއް ލިބެން ވާނެ ކިޔަވަން ހުންނަ ކުއްޖަކަށް. ވަޒީފާއަކަށް ދިޔުން އެ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އެއީ ދެން ލައިފެއް ފަށަންށާ އަމިއްލައަށް to stand up for yourself. ދެން އެގޮތުން ވަރަށް މުހިއްމު. ވަޒީފާއަކަށް ނުގޮސް ކެރިއަރ، އޭނަގެ ކެރިއަރެއް ނޯންނާނެ ދޯ ވަޒީފާއެއް. ކެރިއަރ ބިލްޑެއް ނުކުރެވޭނެ. އެހެންވެ ވަޒީފާއަކަށް ދިޔުން އެ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ޕާސަނަލީ ގޮތުން ބުނާނަމަ ދަށް އެއްވެސް މަސައްކަތެއް ނޯންނާނެ. ބައެއް ބޭފުޅުންނަށް ހީވެދާނެ ޖަންކްޝަން ސާފުކުރުން ތީ މާ ދަށް މަސައްކަތެއް. އެކަމް ޖަންކްޝަން ސާފުކުރާ ބައެއް ނެތްނަމަ ހަމަ އެންމެން ވެސް ތިބޭނެ ހަމަ އޭސީ ކޮޓަރީގަ ހަމަ ތާށިވެފަ ދޯ އަނެއްހެން ބުނާނަމަ. މިހާރު އެކަންކަން ވެސް ކުރާނެ މީހުން ތިބެން އެބަޖެހޭ. މިސާލަކަށް އޭސީ ހަލާކުވެގެން އޭސީ ފިކްސް ނުކުރާނެ މީހެއް ނެތިއްޔާ. ފިނި ކޮޓަރިއެއްގަ ހަމަ އުޅެން ބޭނުންވާ މީހަކު ނުހުރެވޭނެ ދޯ އެކަމުގަވެސް. އެހެންވީމަ ކޮންމެ ކަމަކަސް މީހުން ބޭނުންވާނެ. ކިތަންމެ ކިޔަވަން ހުއްޓަސް ކުދިން ދަށް މަސައްކަތެއް ވިޔަސް ހަމަ ކުރަން ޖެހޭނެ. އަޅުގަނޑު ދެކޭ އެއްވެސް ދަށް މަސައްކަތެއް ނުހުންނާނެ ހަގީގަތަކު. ވަޒީފާއަށް އަހައްމިޔަތުކަން ނުދޭ. އެހެން އަޅުގަނޑަކަށް ޔަގީން ރަނގަޅަކަށް ނޭނގެ އެހެން ބުނާކަށް. ވާއެއްޗަކީ މިހާރު ބޮޑަށް މިއުޅެނީ ޔޫތު ޖެނެރޭޝަން، ޔޫތުގެ ދެން ބޮޑަށް އެހާ އެކަމަށް ފޯކަސް ނުވަނީ ކަންނޭނގެ ބޮޑަށް ޕާޓީ ކުރުމާ ކަންތައް. އަޅުގަނޑު ޕާސަނަލީކޮށް ވެސް އޮފީހަށް ގަޑިއަށް އާދެވެނީ 10 މިނެޓު 15 މިނެޓު ލަހުން. އަޅުގަނޑަށް އެނގޭ ގޯސް ކަމެއްކަން. އެކަމަކު ކުރިއަށް ރަނގަޅު ކުރޭތޯ ބަލާނަން. ޔޫތަށް ޖޮބް ހޯދުމަށް އަޅުގަނޑު ޕާސަނަލީކޮށް ދެކެނީ ޕޮލިސް ރެކޯޑް. މިހާރު ސަރުކާރަށް ވެސް އެޕްލައި ކުރަންޏާ ޕޮލިސް ރެކޯޑް އޮވެއްޖެ ހަމަ އެ ކުއްޖާ ހަމަ އެއްވެސް ޗާންސެއް ނޯވޭ. ހަމަ ޕޮލިސް ރެކޯޑް އޮތީ އޭނަގެ ހުރިހާ ސީވީއަކަށް ހުރިހާ ހަމަ ފޮޅާލަނީ ދޯ ގޮތަކަށް. އެއްވެސް ޗެކަޕެއް ނެތް. އެއީ ހަމަ ކިތަންމެ އައުޓްސްޓޭންޑިން ކުއްޖަކަށް ވިޔަސް. އެ ޕޮލިސް ރެކޯޑެއް ކަމަށް ނުލާކޮށް ސިމްޕަލް މެޓްރިކަށް ވެސް ވެދާނެ. ހަގީގަތަށް ނުބަލާނެ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑު ދެކެން މިހާރު ޔޫތް މިފަހަރު މި ޖެނެރޭޝަންގެ ޔޫތަކީ ވަރަށް ހަލަބޮލި ބައެއް ހަގީގަތުގަ. އެހެންވީމަ އެމީހުންނަށް އަސްލު ނުވިސްނެނީ ކަންނޭނގެ ފަހުން އެމީހުންގެ ދިރިއުޅުމަށް މިކަމުން ކުރާނެ އަސަރު. ބޮޑަށް އެމީހުން އެވެއާކޮށްފިޔަސް ރަނގަޅުވާނެ ކަންނޭނގެ. އާދެ، ވަރަށް ގިނަ ޚިޔާލުތަކެއް އަޅުގަނޑުމެންނަށް ދެންމެ ފެނިގެން މިދިޔައީ. ދެން އަޅުގަނޑު ކޮށްލާ ހިތްވާ ސުވާލަކީ، އެ ބައެއް ޒުވާނުން އެބަ އުޅޭ ކުރަން ލަދުގަންނަ ބައެއް މަސައްކަތްތައް. މިސާލަކަށް ވޭޓަރުކަން ކުރުން ވެސް އިނގޭތޯ، ނޫނީ ދެންމެ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އިންޓަވިއުއަކުން ޖަންކްޝަން ސާފު ކުރުން މިސާލަކަށް އިނގޭތޯ. މިހެން ވާން ޖެހެނީ ކީއްވެގެންތޯ؟ ލަދުގަންނަން ޖެހެނީ ކީއްވެގެންތޯ ޒުވާނުން އެކި ކަހަލަ މަސައްކަތުގަ؟ އަޅުގަނޑު ދަންނަވާނީ އެއީ މުޖްތަމަޢު ހަމަ ދެކޭ ގޮތުންނޭ އެހެން ވަނީ އިނގޭތޯ. އެއީ މި މިސާލަކަށް ބައްލަވާ މި ޔޫރަޕްގެ ގައުމުތަކުގެ ފްރާންސް މިސާލަކަށް ބައްލަވާ އިނގޭތޯ. ވެއިޓަރުންނަކީ އެތަނަށް ހިދުމަތް ހޯދަން އަންނަ ބައެކޭ، އެއްފެންވަރުގެ ބައެއްކަމަށް މުޖްތަމަޢު ދެކެނީ އިނގޭތޯ. އެހެންވީމަ އެ ދަށް ވަޒީފާއަކަށް ނުވޭ ވެއިޓަރެއްގެ މަސައްކަތް. އެކަހަލަ ވަރަށް ގިނަ މިސާލުތައް އަޅުގަނޑުމެން ނެގިދާނެ. މިސާލަކަށް ސިންގަޕޯގަ ބަސް ޑްރައިވަރުން އިނގޭތޯ. ބަހުގެ ތެރޭގަ އިންނަ ސައިންއެއްގަ ޖަހާފަ އިންނާނެ ބަސް ޑްރައިވަރަކީ ވެސް ބަހުގެ ހިދުމަތް ހޯދަން އަންނަ ހުރިހާ އެންމެންނަކޭ އެފަދަ މި މާހައުލެއް ހަމަ އެ ވަރކް އެންވަޔަރަމަންޓެއް އެކަށީގެން އެލިޖިބަލް ވާ ބައެކޭ އިނގޭތޯ. އެހެންވީމަ އެ ސިންގަޕޯގަ ވެސް ހަގީގަތުގަ އެއްވެސް ކަހަލަ ދަށް ވަޒީފާއެއް އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. މި އަޅުގަނޑު ވެސް ދަންނަވާނީ ހަމަ މުޖްތަމަޢު ދެކޭ ގޮތެއް. މިސާލަކަށް މި އަޅުގަނޑުމެންގެ ކައްކާ މީހެއް ވެއްޖިއްޔާ ވަރަށް ދަށްކޮށް ދެކޭނީ. މުޖްތަމަޢުން ބޮޑަށް ދެކިފަ މި އޮންނަނީ އެއީ މި ރަނޑު ވަޒީފާއެކޭ. ނޫނީ ފިރިހެނަކު ކުރަން ވެއްޖިއްޔާ އޭނަ ހިނގާދާނެ ރަނޑު ގޮތަކަށް. މިސާލަކަށް އަޅުގަނޑު މި ދަންނަވަނީ، އެހެން މި ދަންނަވަން މި ޖެހެނީ ވެސް މިސާލަކަށް ޝެފެއް ނުވަތަ ކައްކާ މީހަކު ޓީވީއަކުން ތަނަކުން ނަމަވެސް އިސްތިހާރެއް ދައްކާލާއިރު ވެސް ކައްކާއެއް ދައްކަންޏާ އެހެން ފާޑަކަށް ރަނޑުކޮށް ހިނގާލާފަ ދާތަން ދައްކާލާނެ. އެހެންވީމަ އެ ހަމަ އަނެއްކާވެސް ހަމަ މުޖުތަމަޢު އެގޮތަށް ދެކެން ނޫނީ ކުދިން، މި ޒުވާން ކުދިންނަށް އެގޮތަށް ވިސްނަން ފުރުސަތު އެ ލިބެނީ. ޒުވާން ކުދިން ބަލާނީ ތިމަންނަ މިސާލަކަށް ކައްކާއަކަށް ވެއްޖިއްޔާ ތިމަންނަ ދުވަސްކޮޅަކުން އެގޮތަށް ރަނޑުވެފައި ހުންނާނެ. މީހުން ވެސް ދެކޭނީ މީހުން ވެސް ދެކޭނީ އެގޮތަށޭ. އެހެންނެއް ނޫން އަޅުގަނޑުމެން ހަމަ އެއީ އެންމެ މުސާރަ، އެހެން ގޮތަކަށް ދަންނަވަންޏާ މުސާރަ އެންމެ ހަމަ ރަނގަޅު، އެންމެ ރަނގަޅު މުސާރަ ލިބޭ ވަޒީފާ، ދުނިޔޭގެ ހަމަ ޓޮޕް ސެލެބްރިޓީ ޝެފްސްއަށް ބަލާލިޔަސް އެ މީހުންނަކީ މި ރަނޑު ބައެއް ނޫން ދެއްތޯ؟ ހަމަ މި ޕްރޮގްރާމްސްތަކުން މި ކުދިންނަށް ފެންނަ އެކަން ރާއްޖޭގަ އެކަ ޝެފެއް ދައްކާލާއިރު މި ދައްކަނީ އެކަހަލަ ގޮތަކަށް. މުޖުތަމަޢު ދެއްތޯ ދެކޭ ގޮތޭ އަޅުގަނޑު ދަންނަވަނީ. އާދެ، އަޅުގަނޑު ދަންނަވާލާނީ އޭތި މަސައްކަތެއް ނުކޮށް ހުރުމޭ ހަޑިކަމަކީ. މަސައްކަތެއް ނޫނޭ ވާހަކަ ހަޑި މަސައްކަތެއް ވެސް ވާހަކަ ނުހުރޭ. އެއީ މަސައްކަތެއް ނުކޮށް ހުރުމޭ ހަޑިކަމަކީ. އަދުހަމް އެއްޗެއް އިތުރުކޮށްލަން. އަޅުގަނޑު ހީވަނީ ކޮންޓްރިބިއުޝަން އިނގޭތޯ ސޮސައިޓީއާ ހުރިހާ އެއްޗެއް ބިލްޑް ކުރުމުގަ ކޮންމެ މީހަކު ވެސް ކޮންމެ އިންޑިވިޖުއަލްއެއްގެ ވެސް ރޯލެއް އޮވޭ. އޭތި އަޅުގަނޑަށް ހީވަނީ ވިސްނޭ ދުވަހަކުން އެއްވެސް ހަޑި މަސައްކަތެއް ނޯންނާނެ. އިނގޭތޯ؟ ވާގޮތަކީ އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއް ވެސް ދިވެހިންގެ ތެރެއިން ކޮންމެ މީހަކު ވެސް ވަޒީފާއެއް ނުކުމެގެން، މުޅި ސޮސައިޓީ ނޫނީ މުޅި ގައުމު އެޒް އަ ހޯލް އަނެއް ކޮންމެ މީހެއްގެ ވެސް އަނެއް ސަރވިސް އަޅުމެން ބޭނުންވޭ. އެ މީހުންގެ ސަރވިސް ނުލިބޭތީ ކަންނޭ އަޅުމެން ބޭރު މީހުން ގެނެސްގެން އެ ސަރވިސް ހޯދަން މިއުޅެނީ. އެހެންވީމަ އޭގެ ބަދަލުގަ ވެސް ކޮންމެ މީހަކު ވެސް އެބަ ޖެހޭ ވަޒީފާއެއްގަ ބައިވެރިވެގެން އެ މީހާގެ ކޮންޓްރިބިއުޝަން ދޭން. އެ ދަނޑިވަޅުން ފެށިގެން އަޅުގަނޑަށް ހީވަނީ ހަޑި ވަޒީފާއެއް، ދަށް ވަޒީފާއެއް ނޯންނާނެ. މިހިސާބުން އަނެއްކާވެސް އަޅުގަނޑުމެން ބްރޭކެއް ނަގާނަން. ބްރޭކުން އަނބުރާ އައުމަށްފަހު ދެން ހުރި ބައިތައް ކުރިއަށް ގެންދާނަން. 2015 ވަނަ އަހަރު ތިބާ ހުންނާނީ ކޮން ހިސާބެއްގަ؟ އަހަރެން ހުންނާނީ ސާސް ކަޕް ލަނޑުދަނޑިތައް ހާސިލު ކޮށްފައިވާ ރާއްޖެއެއްގަ. އެއީ އަހަރުމެންގެ ހައްގެއް. ދިރިއުޅުން އާރާސްތު ކުރުމަށްޓަކާ އަހަރުމެންނަށް ކުރެވިދާނެ ކިތަންމެ ކަންކަމެއް އެބަހުރި. ކުޑަކަމަކުން ވެސް ހެޔޮ ބަދަލެއް ގެނެވިދާނެ. އެއީ އަހަރުމެން އެންމެންގެ ޒިންމާއެއް. އެކަންތައްތައް ހާސިލު ކުރަމާ ބަހީ. މި މެސެޖް ގެނެސްދިނީ އަލިފްދާލާ އެސްޓީއޯ ގުޅިގެން. ޕްރޮގްރާމަށް މަރުޙަބާ. މިއަދުގެ މައުޟޫއަކީ މަސައްކަތުގެ މައިދާނުގަ ޒުވާނުން. އެގޮތުން އަޅުގަނޑު ދެން ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ވަޒީފާގެ ގާނޫނުން ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް އިޚްތިޔާރުތަކެއް އެބަދޭ. މި އިޚްތިޔާރުތަކުގެ ސަބަބުން ވަޒީފާއަށް ފަރުވާ ކުޑަކުރާ ކަމަށް މި ވަޒީފާ ދޭ ފަރާތްތަކުން ވާހަކަ ދައްކަމުން ގެންދޭ. އޭގެ ތެރޭގަ މިސާލަކަށް ދެ ސަލާން ޖައްސަ ޖައްސައިން ބުނެވޭނެ ވާހަކަ، އެކަމަކު މެޑިކަލް ސެޓްފިކެޓެއް ގެންނާކަށް ނުޖެހޭ. މިކަހަލަ ކަންތަކާ ދޭތެރޭ ކޮބާތޯ ތިބޭފުޅުންގެ ޚިޔާލަކީ؟ އާދެ، ގާނޫނެއްގެ ދަށުން މުވައްޒަފުންނަށް އެމީހުންނަށް އެ ލިބިދޭ ހައްގުތަކެއް އެ ހުންނަނީ ވަރަށް މުހިއްމު ބޭނުންތަކަކަށް ޓަކާ އެ ގާނޫނު ހަދާފަ އިންނަނީ. އެހެނަސް އޭގެ ނާޖާއިޒް ފައިދާ ނެގުމަކީ އެ ރަނގަޅު ގޮތެއް ނޫނޭ. އެހެނަސް އަޅުގަނޑު ދަންނަވަން އަސްލު މިއުޅެނީ މި ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ ޒުވާނުން ނޫނަސް، ޒުވާނުން ނޫނަސް ހަމަ މި ހަމަ ތަންކޮޅެއް ހަމަ ހަރު ބޭފުޅުން އަޅުގަނޑުގެ އުމުރުގެ މީހުން ވެސް ހަމަ އެ ހަމަ ޗުއްޓީ ނެގުމާ، ސަލާމް ބުނުމާ، މިކަންތައް ހަމަ އެބަ ގެންގުޅުއްވާ. އެ ގާނޫނީ ގޮތުން އެމީހުންނަކަށެއް އަނެއްހެން މި މަނަލެއް ނުކުރޭ. އެއީ ބައެއް ވަޒީފާ ދޭ ބައެއް ފަރާތްތަކުގެ ވަރަށް ބޮޑު މައްސަލައެއް ކަމަށް އެބަ ދެކޭ. އަޅުގަނޑު ދަންނަވާނީ މިކަންތައްތައް ހަގީގަތުގަ މި އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން އަދި ބާރު ދީފައި ކަމުގަ ވެސް ވަޒީފާ ދޭ ފަރާތްތަކުން ރަނގަޅު އިންތިޒާމްތަކެއް ހަމަޖެހިއްޖެއްޔާ، އެ ކުރަމުންދާ މަސައްކަތަށް ބުރޫ ނާރާނެ ގޮތަކަށް އެކަންތައް ކުރެވިދާނެ. ޖެހިޖެހިގެން ދެދުވަހު ސަލާމް ބުނަނީ ބުނާކަމަށް ވަންޏާސް އެ މީހަކަށް މި އެ ވިސްނާދިނުމާ އެ ކުރަންޖެހޭ މަސައްކަތްތަކެއްގެ ސަބަބުން ލިބިދާނެ ގެއްލުންތަކަކާ އެއްޗެހި ވިސްނާދިނުމާ މި އެ ތަނެއްގަ އެ އަދާކުރާ މި ކުރާ މަސައްކަތަކުން ވާހަކައަކީ އެ ތަނަކަށް މުވައްޒަފުންނަށް އަންގާދޭންޖެހޭ އެއްޗަކަށް އަންގާފިއްޔާ މި މައްސަލަތައް ކުޑަކުރެވިދާނެ. އެހެންނަމަވެސް މި ޗުއްޓީއަކީ ނަގަން ޖެހޭނެ އެއްޗެއް. ސަލާމް ބުނުމަކީ އެއީ އަނެއް ވަކި އުޒުރުތަކަކާ ލައިގެން ސަލާމް ބުނަން މި ޖެހެނީ. އެހެންވީމަ ވަޒީފާ އަދާ ކުރާ މީހާ އެބަ ޖެހޭ ވިސްނަން. ތިމަންނާ މި ވަޒީފާގަ ހުރެގެން ސަލާމް މި ބުނަނީ ސަލާމް ބުނަން މަޖުބޫރުވެގެންތޯ. އެނޫން ހާލަތެއްގަ ސަލާމް ބުނަން ކަމަށްވަންޏާ އޭގެ ސަބަބުން އަނެއް ހިދުމަތްތަކަކަށް މެދުކެނޑި މި މައްސަލަތަކެއް ދިމާވެ އަޅުގަނޑު ތިމަންނާގެ ފަރާތުން ދޭންޖެހޭ ސަރވިސެއް މެދުކެނޑި އޭގެ ސަބަބުން ބޮޑެތި ގެއްލުންތަކެއް ކުންފުންޏަށް ވެދާނެ ވިސްނަން ޖެހޭނެ. އެހެންވީމަ، އަނެއް ކުންފުނިތަކުން އެ ބައެއް ފަހަރަށް ބައެއް ހާލަތްތަކުގަ އެ ކުންފުނިތަކުން އެ ދައްކަމުންދަނީ ހަމަ ރަނގަޅު ވާހަކައެއް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން. އަޅުގަނޑަށް ހީވަނީ މި ގާނޫނުން އެކަމަށް ތަންދީފަ އޮތަސް ކޮންމެހެން މަޖުބޫރެއް ނުވޭ އެ ކުންފުންޏަކަށް ނޫނިއްޔާ އެ ސަރުކާރުގެ މުއައްސަސާއެއް ވިޔަސް އެ މީހެއްގެ އެ ނާޖާއިޒް ފައިދާ ނަގާ މީހެއްގެ ފަރާތުން އުނދަގޫތަކެއް ތަހައްމަލް ކުރާކަށް. އެހެން އަޅު މިދެންނެވި މި އެ ނާޖާއިޒް ފައިދާ ނަގާ މީހެއްގެ ފަރާތުން އެ ސަލާމް ބުނުމުގެ އިތުރުން އެހެނިހެން ކަންތައްތައް ވެސް ފެންނަން ހުންނާނެ އޭނަގެ މަސައްކަތުގެ ތެރެއިން. ނޫންތޯ؟ އެހެންވީމަ އަސްލު އޭނަގެ މަސައްކަތަށް ބުރޫ އަރާ ކަމުގަ ވަންޏާ، އެއާ ގުޅިގެން ފިޔަވަޅު ވެސް އެޅެން ހަމަ އެ ގާނޫނުން ހަމަ ތަން ދޭ. އެހެންވީމަ، އެކަމުގެ ސަބަބުން، އެ ގާނޫނުގެ އެހެން އޮތުމުގެ ސަބަބުން، މަސައްކަތަށް ކޮންމެހެން މީހުން ފަރުވާ ކުޑަ ކުރާތީ ކިޔާފަ އެ ގާނޫނުގެ މައްސަލައަކަށް ނުވޭ ކޮންމެހެންނެއް އަޅުން ދެކޭ ގޮތުގަ. ދެން ވަޒީފާ ދޭ ފަރާތް ނުވަތަ އެ ފަރާތުން މި ވަޒީފާގަ އުޅޭ ކުދިން ވަޒީފާގަ ދެމެހެއްޓުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އަޅުމެންގެ މި ސޮސައިޓީ ތެރޭގަ މި ހިންގާ ކުންފުނިތަކާ ދެން ހާއްސަކޮށް މި ޕްރައިވެޓް ސެކްޓަރ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ސަކްސެޝަން ޕްލޭނިން އެހާ ރަނގަޅަށް މި ބިނާވެފަ އިންހެނެއް އިނގޭތޯ. ސަކްސެޝަން ޕްލޭނިން މި ދެންނެވީ އެ މަސައްކަތެއް ކުރާ މީހަކު އެމީހާ ޕްރޮމޯޓް ވީމަ ނޫނިއްޔާ އެމީހަކު އެ ވަޒީފާ ދޫކޮށްލާ ދުވަހަކުން، ދެން އޭނާގެ ވަޒީފާ އަދާ ކުރާނެ މީހަކަށް ދެވޭ ތަމްރީނާ، ދަސްކޮށްދޭން ޖެހޭ ކަންތައްތަކާ އެބަ ވަކި ހިސާބަކުން އުނގަންނާދޭން ފަށަން ޖެހޭ އޭނާގެ ވަޒީފާގަ އުޅޭ އިރުގަ. އެކަން އަދި ރާއްޖޭގަ އަޅުގަނޑަށް މި އެހާ ބޮޑަކަށް ނުއެއް ފެނޭ. އެ ސަކްސެޝަން ޕްލޭނިންއަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް މި ސީނިއާ މެނޭޖްމަންޓް ލެވެލްތަކަށް މި ކުދިން ބިނާ ކުރާ އިރުގަ، އެ ގްރޫމް ކުރެވެން އެބަ ޖެހޭ ވަކި ހިސާބަކުން އެ ވަޒީފާއެއް ދޭ ހިސާބުން ފެށިގެން. އެ ވަރަށް މުހިއްމު ކަމެއް އަސްލުގަ މިކަހަލަ ކަންތައް ރަނގަޅު ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ. ވަޒީފާ ދޭ ފަރާތްތަކުން ވެސް ވަރަށް މި ވިސްނާ އިނގޭތޯ އަޅުގަނޑަށް މި މަސައްކަތް ކުރާ، ނޫނީ މި އަޅުގަނޑު ތަޖުރިބާގަ ބައެއް ކުންފުނިތަކުން ވަރަށް ސްޕެންޑް ކުރޭ މި މީހުން ބިނާ ކުރުމަށް. އެކަމަށް ވާގޮތަކީ ގިނަ ފަހަރަށް އަޅުމެން މި ބިނާ ކުރާ މީހުން ނޫނީ ޓްރޭން ކުރާ މީހުންނަކީ އަޅުމެން ކޮމްޕެޓިޓާސުންނަށް ބިނާ ކުރެވޭ މީހުންނަށް ދިމާވީމަ އެކަހަލަ ލޮޔަލްޓީއެއް އަޅުމެންގެ ބައެއް މުވައްޒަފުންގެ ނުހުންނާތީވެ އެހާ އިންޓްރެސްޓް ނުހުންނަނީ. އިނގޭތޯ؟ މިހާރު ވަޒީފާ ދޭ ފަރާތްތަކުން މި ކޮމްޕެޓިޓިވްނަސް ވަރަށް، ވަރަށް މި ނޫނީ ކޮމްޕެޓިޝަން ވަރަށް ހައި. އެހެން ވާގޮތަކީ އަޅުގަނޑުމެން ޓްރޭން ކުރަން ޖެހެނީ ނޫނީ ޓްރޭނިންނަށް ވެސް މި އިންނަނީ ބަޖެޓެއް ކަނޑައަޅާފަ މިކަހަލަ ކަންތައްތައް ކުރާއިރު. ދެން މިކަހަލަ އިންވެސްޓްމަންޓް ކޮސްޓް އަޅުމެން ވަރަށް ފަސޭހައިން އަނެއް ދާގޮތް ވަންޏާމުން އެކަހަލަ މި އިންޓްރެސްޓް ވަޒީފާ ދޭ ފަރާތްތަކުން އަޅުގަނޑަށް ހީވަނީ އެހާ ބޮޑަށް ނުނަންގަވަނީ ކަންނޭނގެ. ހާއްސަކޮށް އެހެން ކޮމްޕެޓިޓާސްއަށް އަޅުމެންގެ މި ސްޓާފުން ނޫނީ އެ ޓްރޭން ކުރާ މީހުން ދިޔުމަކީ އަނެއްހެން ވަރަށް ބޮޑު މޯރަލް ވެސް ގެއްލޭ ކަމެއް ކުންފުނިތަކަށް. އެހެންމަ އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ކަންތައްތައްހެން މިހާރު ދިމާވަނީ. ފަސީހް އެއްޗެއް އިތުރުކޮށްލަން ބޭނުންތޯ މިއަށް؟ ވަޒީފާއަށް މީހުން ކުރިމަތި ލައިގެން ވަޒީފާ މީހުން ބައިތިއްބަން ހަމަ ކުންފުނިތަކުން އެބަ ޖެހޭ ކަންނޭނގެ. ކުންފުނިތަކުން ވެސް އެބަހުރި ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކުރެވިދާނެ. މިސާލަކަށް މުވައްޒަފު މުސާރަ އެކަންޏެއް ނޫން ދެއްތޯ، ވަޒީފާގަ މުވައްޒަފު އެހެނިހެން ލިބެންޖެހޭ އިނާޔަތްތަކާ ދެން އައިސް މި މޯޓިވޭޓް ކުރެވޭ އެހެނިހެން ގޮތްގޮތުން ކުރެވޭނެ ކަންތައްތަކާ އެ ހުރިހާ ކަންތައްތަކެއް މުޅި ޓޯޓަލް ޕެކޭޖް އަނެއްހެން ދަންނަވަންޏާ ރަނގަޅަށް އިނިއްޔާ އަޅުގަނޑަށް ހީވަނީ ވަޒީފާއަށް، އެ ވަޒީފާތަކަށް ގިނަ މީހުން ޝައުގުވެރިކަން އޮންނާނެ. ދެން ހަމަ ފަހު ސުވާލެއް ގޮތުން އަޅުގަނޑު ތިބޭފުޅުންނާ ކޮށްލަން ބޭނުންވަނީ، ކުދިން ވަޒީފާ ނުވަތަ މަސައްކަތަށް ތަރުބިޔަތު ކުރުމުގެ ގޮތުން ތައުލީމީ ނިޒާމްގެ ތެރެއިން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވެނީ؟ ދެން ހުރި، ދެން އޭގެ އިތުރުން މުޖްތަމަޢުއިން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ކުރެވެން ހުރީ؟ އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި ވަޒީފާއަށް ނޫނީ، ވަޒީފާއެއް ނޫން ދެއްތޯ، ހަމައެކަނި ވަޒީފާއަށް ދިޔުމެއް ނޫން. މީގަ މުހިންމީ މަސައްކަތެއް ކުރުން. މަސައްކަތެއް ކޮށްގެން އާމްދަނީއެއް ހޯދުން. ކޮންމެހެން ކޮންމެސް ޖޮބަކަށް އެޕްލައި ކޮށްގެން އެހެން އުޅުމެއް ވެސް ނޫން. ހަމަ އެ ކުއްޖަކު އެ ވަޒީފާ އަދާކުރާ އުމުރަށް ދާ ހިސާބުން ފެށިގެން އެ ކުއްޖަކީ ޒިންމާދާރު މީހަކަށް ހެދުމަށްޓަކާ އެޑިއުކޭޝަން އަދި ސޮސައިޓީން ވެސް ފެމިލީތަކުން ވެސް އެ ކުދިންނަށް އެބަ ދަސްކޮށްދޭން ޖެހޭ އެ ހިސާބުން ފެށިގެން ކުދިން އަމިއްލައިން އުޅެވޭނެ ގޮތްތައް ހޯދުމާ އެ ހުރިހާ ކަމަކީ ކުދިންގެ ޒިންމާއެއްކަން، އެގޮތަށް ކުދިންގެ ވިސްނުން ބަދަލުކޮށްލަން އެބަޖެހޭ، މުޖުތަމަޢުގެ ވިސްނުން ވެސް ބަދަލުކޮށްލަން އެބަޖެހޭ، އެޑިއުކޭޝަން ސިސްޓަމްގެ ތެރެއިން ވެސް މިކަންތައް ކުރެވޭނެ. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ހަމަ މި އެޑިއުކޭޝަން ސިސްޓަމް ތެރެއިން ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. އަޅުގަނޑު ދަންނަވާނީ އެ މަސައްކަތްތައް ކުރަމުން އެބަދޭ. މިހާރު ހަމަ އެޑިއުކޭޝަން މިނިސްޓްރީގެ ތެރޭގަ މަސައްކަތް ކުރާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަރަށް ފަހުން ރޭގަ އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ މިނިސްޓަރ ދެއްވި އިންޓަވިއުގަސް ވިދާޅުވީ، ގައުމީ މަންހަޖް ބަދަލު ކުރުމުގެ ތެރޭ މިހާރު އަޅުގަނޑުމެން މި ބަދަލު ކުރާ މަންހަޖަކީ ކޮމްޕިޓެންސީ ބޭސްޑް، މާނަޔަކީ އެ ކުއްޖަކު އެ ކިޔަވަމުންދާ ދާއިރާއަކުން ނޫނީ ކިޔަވަމުން ދާއިރުގަ އެ ކުއްޖާއަށް މަސައްކަތްތެރިކަމަކީ ކޮބާކަމާ، އެ ކިޔަވާ އެއްޗެއް އަމަލީ ގޮތުން ބޭނުން ކުރަން އެ ކުއްޖަކަށް އެނގޭނެ ގޮތަށް އަޅުގަނޑުމެންގެ ތަމްރީން، އަޅުގަނޑުމެންގެ ތައުލީމީ ނިޒާމް ބައްޓަންވެގެން އަންނާނެ. މިހާރު މިހާރަށް އަސްލު އަޅުގަނޑަށް ހީވަނީ ގްރޫޕް އެސައިންމަންޓާ މި ވަކިން މި ޑެޑްލައިންސް މި ކަނޑައަޅާ އަސްލު ސަބަބަކީ ކޮބާތޯ ކުދިންނަށް އަންގާލަދޭންވީ ކަންނޭނގެ. މި އެއްޗިތައް މި ހަދަނީ އަޅުގަނޑުމެން އަލްޓިމޭޓްލީ މަސައްކަތުގެ މައިދާނަށް ގޮސް ނޫނީ އެހެން އެ ކުދިން ބިނާކުރަން ވެގެން މި ރަނގަޅު ސިޓިޒަނުން ގޮތުގަ، ރަނގަޅު އެމްޕްލޯއީޒުންގެ ގޮތުގަ. އެހެންވީމަ އެ އެއްޗި ކަންނޭނގެ ބުނެލަދޭންވީ މިހާރު މިހާރަށް. އެއީ މިއޭ ޕާޕަސްއަކީ އަސްލު މި ޓައިމްއަށް ސްކޫލަށް ދިޔުން މިސާލަކަށް. އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ މިހާރު މިހާރަށް. ދެން ހާޝިމް ވިދާޅުވިހެން އެހެން ކަހަލަ ބަދަލުތަކަކީ ކަރިކިއުލަމްއަށް އެ ގެންނަ ބަދަލާ ކޮމްޕިޓެންސީ ބޭސް އެކަހަލަ ގޮތަކަށް އަނެއް ކަރިކިއުލަމް އަނެއް ޑިޒައިން ކުރުމާ އެކަހަލަ ކަންތައްތައް އަޅުގަނޑަށް ހީވަނީ ލޮންގް ޓާމް ނޫނީ 3 ޓު 5 އިޔާސް ޕްލޭން ހެން. އެހެންވީމަ އެ އެއްޗީގެ ބަދަލުގަ މިހާރު މިހާރަށް އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ ކުދިންނަށް ބުނެދީގެން އޭރުން ކަންނޭނގެ މި ބިލްޑް ކުރެވޭނީ މުޖުތަމަޢުވެސް ނޫނީ އަޅުމެން ފިއުޗާގެ މިއުޅޭ މަސައްކަތް ކުރާނެ ފަރާތްތައް ވެސް. އަދި މިހިސާބުން އަނެއްކާވެސް އަޅުގަނޑުމެން އޯޑިއެންސުން ސުވާލު ކޮށްލުން އަދި ޚިޔާލު ފާޅުކޮށްލުމުގެ ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު މި ކޮށްލަން ބޭނުންވާ ސުވާލަކީ މި ތިބޭފުޅުން ގަބޫލުކުރައްވަންތޯ މި ރާއްޖޭގެ މިހާރު މި ވަޒީފާގެ ބާޒާރަށް ނުކުންނަ ވަރަށް ޒުވާނުންނަށް އެކަށީގެންވާ ވަރަށް ރާއްޖޭގެ ބާޒާރުގަ ވަޒީފާތައް އެބަ ހުރިކަން؟ މިހާރު އަޅުގަނޑު އިއްޔެ ނޫހަށް ކިޔާލިޔަސް 10,000 ކުދިން މިހާރު އޯލެވެލް ހަދަމުންދާ ކަމަށް. އެވަރަށް މި ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރުގަ ވަޒީފާ އުފެދޭތޯ؟ މިހާރު ރާއްޖޭގެ ވަޒީފާ ބާޒާރުގަ މި ލައްކައެއްހާ ބޭރު މީހުން އެބަ ހަރަކާތްތެރިވޭ. އޭ ތެރޭގަ ހަމަ މި ޕްރޮފެޝަނަލް ދާއިރާގެ ވަޒީފާތަކާ، ސެމީ ޕްރޮފެޝަނަލް ދާއިރާގެ ވަޒީފާތަކާ، ދެން ލޭބަ ކެޓަގަރީ އަޅުގަނޑު ކިޔާ ކަމަށް ވަންޏާ އެ ކެޓަގަރީއާ މިއުޅެނީ. އެގޮތަށް ބަލާލި ކަމުގަވެސް ހަމަ އެބަހުރި މި އަޅުގަނޑުމެންނަށް ދިވެހިންނަށް ހަމަ ކުރެވޭނެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ތެރޭގަ އެބަހުއްޓޭ. ދެން އޭގެ އިތުރުން ދެންމެގަސް މާ ގާދިސް އެ ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެންގެ އެކި އެކި އިންޑަސްޓްރީތައް އެބަހުރި އަޅުގަނޑުމެން ހަމަ އަމިއްލައަށް މި އެކަމަށް ކުރިމަތިލާފި ކަމަށް ވަންޏާ، ސަރުކާރުގެ އެހީތެރިކަމާ، އެކި އެކި ބޭންކްތަކުގެ އެހީތެރިކަމާ އެކުގަސް ހަމަ ކުރެވިދާނެ މަސައްކަތްތައް އެބަހުއްޓޭ ބައިވަރު. ކޮންމެހެން އަށަކުން ހަތަރަކަށް އިންނަ ވަޒީފާއެއް އަދި އަދާ ނުކުރި ކަމުގަވިޔަސް. އެކަން ނުކުރާށެކޭ ނޫން. އެހެނަސް އެހެން ގޮތްގޮތުން އެބަހުއްޓޭ ރާއްޖޭގެ ހަމަ އިންޑަސްޓްރީތައް ފުޅާކުރުމަށްޓަކާ ހަމަ މި ރާއްޖޭގެ އަނެއް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗާ ދާއިރާ ކަމުގަވިޔަސް. އަދި ހަމަ ޓޫރިޒަމް އިންޑަސްޓްރީ ބެލި ކަމުގަވިޔަސް ބައިވަރު މަސައްކަތްތައް އެބަހުއްޓޭ ކުރެވެން، އެ ކުދިންނަށް މި ދޭންޖެހޭ ތަމްރީނެއް ވާހަކަ ދިނުމަށް ފަހުގަ. މަސްވެރިކަމުގެ ސިނާއަތަށް ބަލާލި ކަމުގަވެސް ބައިވަރު މަސައްކަތް އެބަހުއްޓޭ އަޅުގަނޑުމެންނަށް ކުރެވެން. ވަޒީފާ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެބަ ހުއްޓޭ އަޅުގަނޑުމެން ކުރިމަތިލާން ވިއްޔަ ކެރިގެން މުރާލިކަމާއެކުގަ އެކަމަށް ޝައުގުވެރިވެގެން ނުކުންނަން ވިއްޔަ އެބަހުރި ވަޒީފާ ހަމަ ރާއްޖޭގަ. މި ތިބޭފުޅުން ދެން ވިދާޅުވި މިހާ ވަޒީފާ އެބަ ހުއްޓޭ. މި ވާގޮތު އަޅުގަނޑަށް މިހާރު މި ކުޑަކޮށް އެކްސްޕީރިއަންސް މި އަޅުގަނޑު ރައްޓެހިން ފަރާތުން މި ދީފަ އޮންނަ ގޮތުގަ މި ބައެއްފަހަރު ކުންފުނިތަކުން މި ހަމަ ކޯޓާ ހޯދުމުގެ ނަމުގަ މި އިއުލާން ކޮށްލަނީ. އެ ކޯޓާ އިމިގްރޭޝަން ނުދޭތީވެ ހަމަ އިއުލާން ކޮށްލަނީ. އެ ކޮންމެހެން ދިވެހިންނަށް ފުރުސަތު ދޭކަށެއް ނޫން. އެގޮތަށް ވެސް ބައެއްފަހަރު އެގޮތަށް އެ މައުލޫމާތު އެބަ ލިބިފައެވެ. ދެން އަނެއްކާ އެގޮތުން މި ފަހަރު ވާގޮތަކީ މި ބައެއްފަހަރު މަގާމްތައް އެބަ އިއުލާން ކުރެވޭ އެ އަޑިން ނިމިފަ ވެސް އެ ނަގާ މި ކުއްޖާ ސެލެކްޓް ވެފަ ހުންނަނީ މާ ކުރީގަ. އެބައި ވެސް އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ ފުދޭވަރަކަށް ބޮޑުހެން އެއީ. އެކަމާ ބެހޭ ތިބޭފުޅުންގެ ހިޔާލަކީ ކޮބައިތޯ ދެން ބަލަން ބޭނުން. ދެން އޭގެ އިތުރުން މިހާރު އަޅުގަނޑު ވެސް މި އަޅުގަނޑު ރައްޓެއްސެއް މިހާރު ވަޒީފާ ހޯދަން އޭނަ 20އަކަށް ތަނަށް ދާފި. އޭނަ ބުނަނީ މި އޮންނަނީ ނިމިފައި ބައެއް ތަންތަނުން އެ ބޭފުޅުން އެ ކޯޓާގެ ނަމު ހޯދުމުގެ ނަމުގައި އަސްލު އެ ކަން ކުރަނީ. އަނެއް ބައި ފަހަރު އަޑިއަޑި ނިމިފަ. އެހެންވީމަ އިތުރަށް ތަމްރީނު ހޯދާކަށް ވެސް ބޭނުމެއް ނުވޭ. އެއީ ކިތަންމެ ރަނގަޅަކަށް އެކަމާ ބެހޭ ތަމްރީނެއް ނޫނީ އިލްމެއް ހުނަރެއް ހުއްޓަސް އެ ވަޒީފާ ލިބެނީކީ ނޫން. ރާއްޖޭގެ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ އެބައި އެބައި ކަންނޭނގެ މި އެ ތަނެއްގަ ހުންނަ ވެރިއެއް ތިމާގެ މީހެއް ރައްޓެއްސެއްކަން ވަޒީފާ ދިނުން. އެހެންވީމަ އެކަން ރާއްޖޭގެ ބާޒާރުގަ ކިހާވަރަކަށް އުޅޭކަން ތިބޭފުޅުން؟ އާދެ، އަޅުގަނޑުމެން ވަރަށް މި އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ އަޅުގަނޑު މަސައްކަތް ކުރާ ތަނުގަ ވަޒީފާގެ ފުރުސަތު ދިވެހިންނަށް އޮވޭ އިނގޭތޯ. ދެން އަޑިން ނިމިގެން ކޯޓާ އެކަހަލަ އިޝޫސް އަޅުގަނޑުމެން، އަޅުގަނޑު މަސައްކަތް ކުރާ މިހާރު ތަނަކު ހަމަ ޔަގީނުން ވެސް ނޯންނާނެ. އެ އަޅުގަނޑަށް ހަމަ ކެރި ހުރެގެން ދަންނަވަން. ދެން ބައެއް ތަންތަން ހުންނާނެ ތިހިން ދިމާވެދާނެ ކަންތައް، އަޅުގަނޑުމެންނަކަށް އެހެން ދަންނަވާކަށް ނޭނގެ ހުރިހާ ތަނެއްގެ ގޮތަކީ މިއޭ. ދެން ވަރަށް ކުޑަކުޑަ ޕާސަނަލް އެގްޒާމްޕަލެއް ނަގަންޏާ އަޅުގަނޑު ވެސް މި ރާއްޖޭން ބޭރު ކިޔަވަން ހުރިއިރު ޕާޓް ޓައިމް ވަޒީފާ އަދާކުރަން ގާތްގަނޑަކަށް 450 އެޕްލިކޭޝަން އަޅުގަނޑު ވަކިން ފޮނުވިން އީމެއިލްކޮށް. ވަޒީފާއެއް ނުލިބުނު އިނގޭތޯ. އެހެންވީމަ ހަމަ ޓްރައި ކުރުން. އެންމެ 20 ތަނެއް ނޫންތޯ ތި ވިދާޅުވީ. އަޅުގަނޑު މި ކިޔަނީ 450 ތަން. އެހެންވީމަ އެކަހަލަ ޗެލެންޖެސް ބައެއްފަހަރު ދިމާވާނެ. ބައެއް މީހުން އެއް އެޕްލިކޭޝަން ލާން ވެސް ސަކްސެސްފުލް ވެދާނެ. އެކަމަ އަޅުގަނޑަށް ހީވަނީ ކޮންޓިނިއުކޮށް ހަމަ މި ރައްޓެހި ބޭފުޅާ ކައިރިވެސް ވިދާޅުވޭ އަނެއް ތަންކޮޅެއް ގިނަ ތަންތަނަށް ލައިގެން ހަމަ މި އިރާދަކުރެއްވިޔާ ލިބޭނެ އިނގޭތޯ. ވަޒީފާގެ ފުރުސަތު ދިވެހިރާއްޖޭގެ ދިވެހިންނަށް އޮވޭ އިނގޭތޯ. އަޅުގަނޑުމެން އޯގަނައިޒޭޝަންގަ އަޅުގަނޑު މަސައްކަތް ކުރާ ދާއިރާގެ އަޅުގަނޑު މަސައްކަތް ކުރާ ކުންފުނީގެ ހަމަ ދިވެހިން ހަމަ ވަރަށް ވަރަށް ހޯދާ. ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ވަޒީފާ ކުރިމަތިލާއިރުގަ އެ ވަޒީފާއަކީ ވަކި ވަޒީފާއަކަށް ހަމަ ސީދާ ނިންމައިގެން އެ ނޫނިއްޔާ އެ މި ގަބޫލު ނުކުރަން ވެގެން މި އުޅޭ ކުދިންވެސް އެބައުޅޭ. ދެންމެގަ އިންޓަވިއުތަކުން ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު ހަމަ އެކަންތައް. އެ ވަކި މާހައުލެއްގަ ނޫނީ މަސައްކަތް ނުކުރާން، ނޫނީ ވަކި ތަނެއްގަ ނޫނީ މަސައްކަތް ނުކުރާން، ވަކި ލެވަލްއެއްގަ ނޫނީ މަސައްކަތް ނުކުރާން. އެހެން ގޮތްދޫ ނުކުރުމުގެ ގޮތުން ވެސް ބައެއް ކުދިން އެބަ މަސައްކަތް ކުރޭ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އެ ދާއިރާއަކުން ކުރިއަށްދާން ބޭނުންވާ ކަމަށް ވަންޏާ ހަމަ މި ކިތަންމެ ދަށުން ނަމަވެސް ފައްޓައިގެން ކުރިއަށް ދާން ފެށީމަ އޭނައަށް ހަމަ މި ކެރިއާގަ ނޫނީ އެ ތަނަކުން ވެސް ވަޒީފާ ކުރިއެރުންތަކާ އެއްޗެހި ލިބިގެން ދާނެ ހަމަ. އަޅުގަނޑު ހިތަށް އަރަނީ މި ރާއްޖޭގަ މި މުސާރައިގެ ފަރަގު މީގަ ރޯލެއް ނުކުޅޭތޯއޭ، މި ދަށް ވަޒީފާތަކޭ ތި ވިދާޅުވާ ވަޒީފާތަކުގެ އެކަ ސޮސައިޓީ ދެކޭ ގޮތް ބަދަލުވުމުގެ އިނގޭތޯ. ކޮންމެސް ބޭފުޅަކު ފްރާންސްގެ ވާހަކަވެސް ދައްކަވައިފި މި އަނެއް ފްރާންސްގަ ވޭޓަރުން މި ވޭޓަރު އަތުން ހިދުމަތް ލިބިގަންނަ ފަރާތާ އެއް ލެވެލްއެއްގަ ރިކޮގްނައިޒް ކުރޭ މީހުން. ދެން ހިދުމަތް ލިބިގަންނަ ފަރާތް ވެސް އެ ރެސްޓޯރެންޓެއް ވެއްޖާ ނުކުމެގެން އެ ކާރަކަށް އަރައިގެން ގޮސް މި ނިދާ ތަނާ އިނގޭތޯ. ވޭޓަރު ވެސް ވަޒީފާ ނިންމާފަ ހަމަ އޭގެ ކާރަކަށް އަރައިގެން ގޮސް ހަމަ އޭގެ ތަނެއްގަ ނިދާ އިނގޭތޯ. ހަމަ އެވަރުގެ މުސާރައެއް ވެސް ލިބޭ އެހެންނޫންތޯ އެބޭފުޅުން. ދެން އަޅުގަނޑު ހިތަށް އަރާ ރާއްޖޭގަ އެ މުސާރައިގެ ފަރަގު އޭގެ ބައެއް ނުކުޅޭތޯއޭ. އަޅުގަނޑު އޭރު ނެގި މި މިސާލުގަ ދަންނަވަން ހަމަ އެހެން ބޭރު ގައުމުތަކުގަ ވެސް އެ މުސާރައިގެ ފަރަގު އެބަ އޮތޭ. އިނގޭތޯ އެ ހަމަ މި އެ ސޮސައިޓީގަ އޮންނަ މި އެޑިއުކޭޝަން ނޫނިއްޔާ އެވެއާނެސްއެއްގެ ސަބަބުން، އެ އެވެއާނެސްގެ ވަރަށް ބޮޑު އިންފްލުއެންސެއް އޮވޭ އެ ކަހަލަ ކަންކަމަށް. އިނގޭތޯ އެ މުސާރައިގެ ފަރަގު ރާއްޖޭގެ އެބައޮތް ހަމަ ގައިމުވެސް. އިނގޭތޯ އެހެން ތަންތަނުގެ ވެސް އެބަހުރި. ދެން އެ މިސާލަކަށް ޕްރޮފެޝަނަލް ވަޒީފާއަކާ ދެން ތަންކޮޅެއް އާދައިގެ ވަޒީފާއެކޭ މި ކިޔާ ކަހަލަ ވަޒީފާ ދެއްތޯ. އެއަށް ބޭނުންވާ މި ތައުލީމާ އެ ހުރިހާ އެއްޗަކަށް ބަލާފަ އެ މުސާރަ ބޮޑުވުން އެކަށީގެންވޭ. ދެން އެ މީހެއްގެ، މި އެ މީހަކަށް ފަހަރެއްގަ އެ ތައުލީމީ ގޮތުން އެ ލިބެންޖެހޭ ތަމްރީނަކާ ހުރިހާ އެއްޗެއް ނުލިބިފަ އޮތީމަ، އާންމުކޮށް ބޭރު ގައުމުތަކުގަ މުސާރައިގެ ތަފާތު އެ އަންނަނީ. ރާއްޖޭގެ އަސްލުގަ އެ މިނިމަމް ވޭޖާ އެ މުސާރަ ކަނޑައެޅުމުގެ ގާނޫނުތަކާ އެއްޗެހި އަދި މިހާތަނަށް ނެތީމަ ތިކަހަލަ ފަރަގު، ތި ވިދާޅުވި ކަހަލަ ކަންތައްތައް މި ވަނީ ހަގީގަތު. އާދެ، އަޅުގަނޑު ވަނީ ގަލީ އެ ވަގުތު އެ، އަނެއް މިސާލު ދެންނެވި ފްރާންސްގެ މިސާލަކީ އަޅުގަނޑު އެހެން ކޮންޓެކްސްޓެއްގަ ވިދާޅުވި. އަސްލު އެމީހުން ވޭޓަރުންނާ ދޭތެރޭ ދެކޭ ގޮތް ހަމަ އެއްވަރޭ، އަނެއް ސަރވިސް އަނެކަތި ކުރަން، ސަރވިސް ލިބިގަންނަން އަންނަ ފަރާތަށް. ސޯ، އެ ކޮންޓެކްސްޓްގަ އަންނަ އަޅުގަނޑަށް ހީވަނީ. ދެން އަސްލު ސުވާލަށް ދާކަމަށް ވަންޏާ އެ ފަރަގު އަޅުމެން އަތުގަ ނޫނީ އަޅުމެންގެ ދިވެހިރާއްޖޭގަ އޮންނާނެ. އެއީ އަޅުމެންނަކީ އަދި ކުރިއަރައިގެން ފްރާންސާ މަތީ ގައުމެއް ނޫން، މިނިމަމް ވޭޖް ވިދާޅުވިހެންނެއް އަދި ކަނޑައެއް ނޭޅެ. އެހެންވީމަ އެ ހިސާބަށް އަޅުމެން ދަންދެން އަޅުމެން ގެ ތެރެއިން ހުރިހާ ޒުވާނުންނާ ދެން މަސައްކަތް މާހައުލަށް ނުކުންނަން ތިބި ފަރާތާ މީހުންގެ މައިންޑްސެޓް ހުންނަން ޖެހޭނީ އަޅުގަނޑަށް ހީވަނީ މުޅި ގައުމު އޭޒް އަ ހޯލް އަނެއް ކުރިއަރުވަން. އޭރުން ކަންނޭނގެ އަލްޓިމޭޓްލީ އަޅުމެން އެ ހިސާބަށް އެޗީވް ވާނެ. އެކަމު ކޮންމެސް ބަޔަކު ހަމަ ދިވެހިންގެ ތެރެއިން ކޮންމެސް ބަޔަކު ނޫނީ ދިވެހިންގެ ތެރެއިން ހުރިހާ އެންމެން ނުކުމެގެން އެ ހިސާބަށް ދާނީ. އެހެންވީމަ މި މުސާރައިގެ ފަރަގު އެހެން އޮތެއްކަމަކު އަޅުގަނޑަށް ހީވަނީ އަޅުމެން މި ޑިވެލޮޕް ކަންޓްރީއަކަށް މިސްރާބު ޖަހައިގެން އުޅޭއިރު އަޅުގަނޑަށް ހީވަނީ އެ ހިސާބަށް ގެންދަން ވާ އިރަށް އަޅުގަނޑަށް ހީވަނީ އެ ސެކްރިފައިސް އަޅުމެން ކުރަން ޖެހޭހެން އެބަ. ފަސޭހަ މި އެއްޗެއް އިތުރުކޮށްލަން. މި ވެއިޓަރުންގެ މިހާރު މިސާލެއް މި އުޅެނީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މިސާލަކަށް އަޅުގަނޑު ދެންނެވި މި ޝެފެއްގެ ވާހަކަ. ޝެފެއް ވެއްޖެއްޔާ އެ ހަމަ މި އަނެއްހެން ބަލާއިރު ހަމަ ފުދޭވަރަކަށް މުސާރަ ހަމަ ފުދޭވަރަކަށް ބޮޑު ވަޒީފާއެއް. ދުނިޔޭގެ އެހެން ތަންތަނާ ބެލިޔަސް ހަމަ ރާއްޖޭގެ ޝެފެއްގެ މުސާރަ އުޅޭނީ ފުދޭވަރަކަށް ހަމަ ބޮޑުކޮށް އުޅޭނީ. އެހެންވީމަ އެވެސް އެ ހަމަ މި ހަޑި ވަޒީފާއެއް ގޮތުގަ ނޫނީ ދަށް ވަޒީފާއެއް ގޮތުގަ ދެކިގެން ހަމަ ދިވެހިން ބައެއް ފަރާތްތަކުން ހަމަ އިގްނޯ ކޮށްލާފައި ވަޒީފާއެއް. އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ދަންނަވާނީ އެއްކަ ވެއިޓަރުންގެ ވާހަކަ ދެންނެވީމަ އެ ދަށް ވަޒީފާއެއް ގޮތަށް އެވެސް އަޅުގަނޑު ދަންނަވާނީ އެއްކަ މުޖުތަމަޢުން ދެކޭ ގޮތެއް އަޅުގަނޑު މި ދަންނަވާ އެތި އަޅުގަނޑު ތަންކޮޅެއް ބޮޑަށް ކިޔާ. އަޅުގަނޑު ބުނާނީ އެ މުޖުތަމަޢުން މި ކިޔާ ގޮތެއް މި ބުނަނީ އެ މިސާލަކަށް ވެއިޓަރަކު މާލޭގެ ރެސްޓޯރެންޓަކަށް ސަރވް ކުރަން ދާއިރު މިދަނީ ހަމަ އޭނަ އެއްކޮށް ސްކޫލްގަ އުޅުނު ކުއްޖަކު މިސާލަކަށް މިދަނީ. ގޮސް އޭނައަށް ސަރވް ކުރަން އޭނަ އެބަ ފަސްޖެހޭ މިސާލަކަށް. ބުނާނެ ތިމަންނަ އެއްކޮށް ގްރޭޑް 5ގަ އުޅުނު ކުއްޖެކޭ، ދެން ތިމަންނަ ވަކި ހިސާބަކުން ކެނޑުނީ، ދެން އަނެއް ކުއްޖާ ތަންކޮޅެއް ރަނގަޅަށް ކިޔާ އޭނަ ސަރވް ކުރާކަށް ތިމަންނަ މިތާ ހުންނާކަށް ބޭނުމެއް ނޫނޭ ކިޔާފަ އަނެއް ދުވަހު ހިނގާދާނެ ކެނޑިގެން. އެކަހަލަ ގޮތަކަށް ކަންނޭނގެ އާލިމް މީން ކުރަން. އޯކޭ. އަދި އެއް ސުވާލު ކޮށްލުމުގެ ފުރުސަތު އަރުވާނަން އޮޑިއެންސް. ޒުވާނުން ވަޒީފާތަކަށް ގެނައުމަށްޓަކާ މި ވަޒީފާ ދޭ ފަރާތްތަކުން މިހާރަށްވުރެ ރަނގަޅުކުރަންޖެހޭނީ ކޮން ކަންތައްތަކެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ މިހާރަށްވުރެ ރަނގަޅު ކުރަންޏާ ކުރެވިދާނެ ކަމެއް ކަންނޭނގެ އަޅުގަނޑު ކުރިން ދެންނެވި ސަކްސެޝަން ޕްލޭނިންގެ ކަންތައްތައް ބޮޑަށް މި ތައާރަފް ކުރުން. ދެން އޭގެ އިތުރުން އާދަމް ވިދާޅުވި އެއްޗަކަށް ވެސް އަޅުގަނޑު މި ރިއާޔަތްކޮށްފަ ދަންނަވަންޏާ، އެއްތަނުން އަނެއްތަނަށް މުވައްޒަފުން ބަދަލު ވަނީ ވަކި ސަބަބުތަކެއް ހުރެގެން ހަގީގަތުގަ. އެއީ އެ ލިބޭ ޕެކޭޖާ، މިސާލަކަށް މުސާރަޔާ، ލިބޭ އިނާޔަތްތަކާ، އެ ހުރިހާ އެއްޗަކަށް ބަލާފަ، އޭގެ އިތުރުން ވަޒީފާގެ މާހައުލު ވެސް ރަނގަޅު، އެހެން ތަނެއްގަ ރަނގަޅު ވީމަ އެހެން ތަނަކަށް ބަދަލު ވާން މި ޖެހެނީ. އެހެންވީމަ ހަގީގަތުގަ އެ އުފެދޭ ކޮމްޕިޓިޝަންއެއްގެ ހަމަ ކުރީގަ އެބަ އުޅެންޖެހޭ ހުރިހާ މި ވިޔަފާރިއެއްވެސް، މި މިސާލަކަށް ހަމަ ސަރުކާރު ތެރޭގަވެސް ހަގީގަތުގަ އެކި ފެންވަރުގަ މި މެނޭޖްމަންޓް ހަމަ ހުންނަނީ އެކި ތަންތަނުގަ ދެއްތޯ. އެ ހަމަ އެ ރަނގަޅު ކުރެވޭނެ ކަންތައްތައް އެބަހުރި ހަގީގަތުގަ. އާދެ، މަސައްކަތުގެ ދާއިރާގެ ޒުވާނުންގެ ހިއްސާޔާ، ޒުވާނުން މަސައްކަތަށް ނުކުންނަން ފަސްޖެހޭ ސަބަބުތަކާ، އަދި މިކަންތައްތަކާ ބެހޭގޮތުން ކުރެވޭނެ ކަންތައްތަކާ ބެހޭގޮތުން ވަރަށް ގިނަ ވާހަކަ ދެކެއްޖެ. ނަމަވެސް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ވަގުތު ހަމަވުމާއެކު މިހިސާބުން އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލާނަން. ދެން އަންނަ ޕްރޮގްރާމެއްގަ އަޅުގަނޑުމެން ސައްލާ ކޮށްލާނީ މަސައްކަތުގެ މައިދާނުގަ އަންހެނުން މި މައުޟޫގެ މައްޗަށް. މިއަދު ޕްރޮގްރާމްގެ ބައިވެރި ޕެނަލިސްޓުންނާ އޯޑިއެންސް އަދި ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރިއްޔާ. މި ޕްރޮގްރާމާ ބެހޭގޮތުން އެއްވެސް ސުވާލެއް ނުވަތަ އެއްވެސް ޚިޔާލެއް އޮތްނަމަ، salla@fjsconsulting.net އަށް އީމެއިލް ކޮށްލައްވާ ނުވަތަ 7634293 މި ނަންބަރަށް އެސްއެމްއެސް ކޮށްލެއްވީމަ އަޅުގަނޑުމެން ބަލައިގަންނާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.